އަން ފާހަގަކޮށްލީ މުބާރާތުގެ ދެވަނަ ޑިވިޝަން އަދި އަންހެން ޑިވިޝަންގެ ފައިނަލް ކުޅެ ނިމިފައިވާ ވާހަކަ. ދެވަނަ ޑިވިޝަން އަދި އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން މި ހޯދާފަވަނީ ޑީ ބާސްކެޓްބޯލް ކްލަބް. އަދި މީގެ އިތުރަށް މިއަދު މިއޮތީ ފުރަތަމަ ޑިވިޝަން. މިއާ އެކީގަ ދެވަނަ ޑިވިޝަންގަ މިފަހަރު މި ވާދަކުރީ ޑީ ބާސްކެޓް ކްލަބް. އަޅުމެންނަށް ދެން ފެނިގެން ދާނީ ފުރަތަމަ ޑިވިޝަން. އެހެންކަމުން ފަޔާ، ފުރަތަމަ ޑިވިޝަންގަ ރަނގަޅު ފައިޓެއް ދޭނެ ކްލަބަކަށް ވެގެން ދާނެބާ ޑީ ބާސްކެޓް؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ އެ ޓީމް ރަނގަޅު ފައިޓެއް ދޭނެ ކަމަށް. އެހެންނަމަވެސް މީގަ އަނެއް ދިމާވާނެ މައްސަލަތައް އެބަ ވަރަށް ބައިވަރު އެބަހުރި. ސަބަބަކީ ފަސްޓް ޑިވިޝަނަށް އަރައިފިއްޔާމުން އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އެ ކްލަބްގަ ފަސްޓް ޑިވިޝަން ލެވަލްގެ ދެ ކުޅުންތެރިޔަކު ވަރު، އެކްސްޕީރިއަންސް ދެ ކުޅުންތެރިޔަކު ވަރު ޓީމާ ގުޅިއްޖެ ކަމުގަ ވެއްޖިޔާމު އެ ޓީމަކީ ވަރަށް ހަމަ ފިއުޗަ ރަނގަޅު ވަރުގަދަ ޓީމަކަށް ޑީ ބާސްކެޓްބޯލް ކްލަބް ވާނެކަން ހަމަ އަޅުގަނޑަށް ވަރަށް ޔަގީން. ފަޔާ، މިއަދުގެ މެޗަށް މި ނިކުންނަ އަޅުމެންނަށް މި ފެނިގެންދަނީ ޓީރެކްސްގަ ވަރަށް ގިނައިން އެކުގަ ކުޅެމުން އައި ކުޅުންތެރިންތަކެއް. ހާއްސަ ގޮތެއްގަ މި ފާހަގަވެގެންދަނީ އަދި ގައުމީ ޓީމުގައި ހިމެނޭ ގިނަ ކުޅުންތެރިންތަކެއް. މި ކުޅުންތެރިންގެ ތެރެއިން މުހިއްމު ދެ ކުޅުންތެރިން ނެތް ވާހަކަ ފަޔާ މީގެ ކުރިން ފާހަގަކޮށްލި. އެ ކުޅުންތެރިން މިއަދު ތިބިނަމަ މި ވަރަށް ތަފާތު ބޮޑު ނަތީޖާ އަޅުމެންނަށް ފެނިގެން ދާނެ ކަހަލަ ޓީމެއްބާ މީ؟ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އަނެއް މި އެ މުބާރާތުގެ ފުރަތަމަ މެޗު ކުޅުން އިރުގަ އެ ދެ ޓީމް، އެ ދެ ކުޅުންތެރިން ޓީމާ ނުގުޅޭ. އެހެންވެސް މިހާރު މި ފައިނަލް މެޗު ކުޅޭ އިރުގަ އެ ދެ ކުޅުންތެރިން އެތިބީ ގުޅިފައި، ޖޯޒީ ނަމްބަރު 12 ޒަބީޔާ، ޖޯޒީ ނަމްބަރު 14 އިލްޔާސް އިބްރާހިމް. މިހާރު މި ދެ ކުޅުންތެރިން ތަންކޮޅެއް ކުރިން ޓީމާ ގުޅިފަ. މިހާރު ޓީމް ހަމަ އެއޮތީ ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަ. ހަމަ އެހެންމެ ހަރިކޭނުން ވެސް ޓީމްގެ އެންމެ ކީ ޕްލޭޔަރ ކަމަށްވާ ޖޯޒީ ނަމްބަރ 15 އަންފަލް އޭނަވެސް ރާއްޖޭން ބޭރުގަ ހުރެފަ އައިއްސަ މުބާރާތުގެ ފުރަތަމަ ރައުންޑުގަ ދެ މެޗެއް ކުޅެފަ ގޮއްސަ އަނެއްކާ ފައިނަލަށް އެހެރީ އައިސް. އެހެންވީމަ އެ ޓީމް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަ ފައިނަލް މެޗަށް މިއޮތީ. އެހެންނަމަވެސް ހަމްޒާ ތި ފާހަގަކުރެއްވި ފަދައިން ޓީރެކްސްއަކީ، މިހާރު ޓީރެކްސް ކުރީގަ ވިކްޓްރީ މި ކުޅުންތެރިންނަކީ އެތައް އަހަރެއް ވަންދެން ވަރަށް އެކީގަ އެކެއްޗެއް ކިޔައިގެން ހަމަ އެއް އަޒުމެއްގަ އެއް ޖޯޝެއްގަ ކުޅެމުން އަންނަ ބައެއް، އެއް ވިސްނުމެއްގަ އެއް ފިކުރެއްގަ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑުވެސް ފާހަގަކުރާ. ހަމަ އެކަން މިރޭ، ވާހަކައަކީ، މާފުކުރައްވާ، މި ހަވީރު މިހާރު މި ފެށޭ މެޗުން ވެސް ފެނިގެން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. ފައިނަލަށް މި ދެ ޓީމް ނިކުންނައިރު މީގެ ކުރިން ގިނަ މެޗުތައް ހަމަ ކުޅެފަވަނީ ރޭގަނޑު. އެހެންކަމުން ހަވީރު ގަޑިއަށް އަނެއްކާވެސް މި ކޮންޑިޝަން ބަދަލު ވީމަ މި ކުޅުންތެރިންނަށް އޭގެ އެއްވެސް އަސަރެއް ކޮށްފާނެބާ ފަޔާ؟ ތި ވަރަށް ރަނގަޅު ސުވާލެއް. އާދެ، ހަމަ ޔަގީނުން ވެސް މި ޓެމްޕޯއަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ. އާންމުކޮށް މި ކުޅުންތެރިންނަކީ މުޅިން ވެސް ރޭގަނޑު މި މެޗުތައް ކުޅެމުން މިދަނީ. މިހާރު ކުއްލިއަކަށް މި ހަވީރަށް މިއަދުގެ ފައިނަލް މެޗު މި ބަދަލުވުން މި އެ ކުޅުންތެރިންނަށް ތަންކޮޅެއް އެއް ޓެމްޕޯއެއްގަ ހިފަހައްޓަން ތަންކޮޅެއް އުނދަގޫވާނެ. އެއީ ޔަގީންކަމެއް ހަމަ. އެ ރޭގަނޑު އެ ކުޅޭ އެ ލެވަލްގެ އެ ސްޕީޑުގަ ކުޅުން އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުން ނުފެނިދާނެ. އެހެން ނަމަވެސް ދެ ޓީމަށް ވެސް ހަމަ މި މައްސަލަ ކުރިމަތިވާނެ. ޓީރެކްސް އަދި ހަރިކޭން ވާދަކުރާ ފައިނަލް މެޗް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. މި 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް 2010ގެ އެއްވަނަ ޑިވިޝަން، ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް. ފަޔާ، އަޅުމެންނަށް މި ވަގުތު ސޯޝަލް ސެންޓަރ ތެރޭ އަޅުމެންނަށް ތަންކޮޅެއް ސަޕޯޓަރުން މަދުކޮށް މި ފެންނަނީ. އެހެން ނަމަވެސް ކުރިން ނިމިގެން ދިޔަ ދެ ފައިނަލްގަ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ހަމަ ފެނިގެން ދިޔަ، އެހެންނޫންތޯ މިތަނަށް؟ އާދެ، ތީ ރަނގަޅު ވާހަކައެއް ހަމްޒާ. އެއީ މިހާރު ސަރުކާރުގެ އެއްކަ މި ވަޒީފާގެ ވަގުތާ އެއްޗިހި އޮންނަ ގޮތުން ހަމަ އެއްކަ 4 ޖަހާއިރު އޮފީސްގަ އުޅުއްވާ ބޭފުޅުން ވެސް ނިންމާފަ އަންނަން ޖެހޭތީވެ، އެއީ ކަންނޭނގެ ބޮޑަށް މި ފާހަގަވާ ތަންކޮޅަކީ. ވަރަށް އަޅުގަނޑު ވެސް ފެނޭ ހަމަ ވަރަށް ވަރަށް ހުސްކޮށް އަދި މިއޮތީ. އަޅުގަނޑު ހީވަނީ ކުރިއަށް އޮތްތާގަ ސަޕޯޓަރުން އިތުރު ވާނެހެން. މެޗް ފެށިގެން ހަމަ ފުރަތަމަވެސް ހަރިކޭންގެ ކުޅުން އަޅުމެންނަށް މި ފެނިގެން ދަނީ ބޮޑަށް. ފުރަތަމަ ދެ ޕޮއިންޓް އެހެން ނަމަވެސް ޓީރެކްސް، އެހެންނޫންތޯ ފަޔާ؟ އެ އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކުރި، ހަމްޒާވެސް ފާހަގަކުރި، މި ހަވީރަށް އައިމަ ވަރަށް އަނެއް ގޭމް ތަންކޮޅެއް ސްލޯކޮށް މި ފެންނަނީ. މިހާރު އަނެއް ވަރަށް މުހިއްމު ފައުލެއް އަންފާލް މި ހޯދީ. ޖާސީ ނަމްބަރ 15. އޭނައަކީ ހަމްޒާ އިނގޭތޯ ވަރަށް ނުރައްކާ ކުޅުންތެރިއެއް. ހަމަ ވަން އޮން ވަން ސިޓުއޭޝަން އައިސްޔާމު އޭނަ ހިފަހައްޓާލަން ތަންކޮޅެއް އުނދަގޫވާނެ ހަމަ. އެ ވަރަށް ފުރިހަމަ ޑްރައިވެއް އެ ދިޔައީ ފެނިގެން އަންފާލްގެ. މި ފައުލް ފްރީ ތްރޯއެއް މިއޮތީ ލިބިފަ. އާދެ، މި ފައުލް އާގޮތުން މި ލިބެނީ ދެ ފްރީ ތްރޯ. ސްކޯ މިވަގުތު މިއޮތީ ޓީރެކްސްއަށް 2، ހަރިކޭން 0. އެހެން ނަމަވެސް ހަރިކޭން 9 އެ ހޯދީ ޓީމުގެ ފުރަތަމަ ޕޮއިންޓް. ޓީރެކްސް ޓީމުން އަޅުމެންނަށް މި ފެންނަނީ ހަމަ އާއްމުކޮށް އަޅުމެންނަށް ހަމަ އެއް ޓީމަކުން މި ފެންނަ ޒިލާ އަދި ޒަބީ އެއް ގެއެއްގެ ދެ ކުޅުންތެރިން. ދެ ޓީމުވެސް ހަމަ ވަރަށް ޕްރެޝަރގަ ހަމަ އަދި ކުޅެމުން މިދަނީ. އެއްވެސް ޓީމަކަށް އަދި ރަނގަޅަށް ގޭމް ކޮންޓްރޯލް ކޮށްލެވޭ ގޮތެއް ނުވޭ. ވިކްޓްރީގެ ފަޒްލީ، މާފުކުރައްވާތި، ޓީރެކްސްގެ ފަޒްލީ. މީގެ ކުރިން މި ހުރިހާ ކުޅުންތެރިންނަކީ ހަމަ އަޅުމެންނަށް ވިކްޓްރީން ފެނުނު ކުޅުންތެރިން ކަމަށްވާތީ އެއިން ފާހަގަ ކުރެވެނީ. ނިމިގެން ދިޔަ ހަ އަހަރުގެ ޗެމްޕިއަންއަކީ ވިކްޓްރީއަށްފަހު އެ ޓީމުގެ ތިބި ކުޅުންތެރިން އެކުވެގެން އުފެއްދިފައިވާ ކްލަބެއް ޓީރެކްސްއަކީ. ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ހަރިކޭންގެ ޖާސީ ނަމްބަރު 12 މުހައްމަދު ހުވާލިދްގެ އަތުން. އާދެ، ހުވާލިދަކީ ހަމަ ވަރަށް އެކިއުރޭޓް ތްރީ ޕޮއިންޓް ޝޫޓަރެއް. އޭނައަށް ގެޕް ދީފިއްޔާމު ހަމަ ވަރަށް ކުޅަދާނަވާނެ އިނގޭތޯ ހަމްޒާ އޭނަ ތްރީ ސްކޯ އަރާ ހަމަ ހަމަ މި ކުރި 4-4ކަށް. ހަމްޒާ ވަރަށް އޯގަނައިޒްކޮށް ދެ ޓީމް ވެސް ހަމަ އޮފެންސް ވެސް ޑިފެންސް ވެސް ވަރަށް އޯގަނައިޒްކޮށް އަދި ކުޅެމުން މިދަނީ މިދިޔަ 3 މިނެޓުގައި. އެކި މައްސަލައެއް ނޫން. އެ ހަމަ ކޯޓު ކައްސާލައިގެން އެ ދިޔަ ވަގުތު ދިމާވި އެކްސިޑެންޓެއް. އަނެއްހެން އެއްވެސް ކުޅުންތެރިޔަކު ހާޑް ފައުލެއް ނޫން އެ ކުރީ. އެކްސްޕީރިއެންސްގެ ގޮތުން ޓީރެކްސްއަށް ކިހާ ވަރެއްގެ އެޑްވާންޓޭޖެއް މި މެޗުން ލިބިގެން ދާނެބާ މެޗުގެ ފަހަތު ބައިން އެޅޭ ވަރަކަށް؟ އެކްސްޕީރިއެންސްގެ ގޮތުން ލިބެންވާ ހުރިހާ އެޑްވާންޓޭޖެއް ޓީރެކްސްއަށް ލިބޭނެ. އެއީ ހަމަ ޔަގީންކަމެއް. އެހެން ނަމަވެސް ހަމަ އަނެއް ހަރިކޭންގަސް މިތިބަ ކުޅުންތެރިންނަކީ ވަކި އެކްސްޕީރިއެންސަށް ބަލާފަކާއެއް ހަމަ ދޫކުރާނެ ކުޅުންތެރިން ނޫންކަން އަޅުގަނޑު ފާހަގަކުރެވެނީ. ޓީރެކްސްގެ ބެންޗުން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ މުހިއްމު ކުޅުންތެރިން. އިލްޔާސް އަދި ބެންޗުގަ މިއިނީ ޓީމަށް ހަމަ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަވެގެން ދަނީ. އަނެއްކޮޅުން ހަމަ ޒަކަރިއްޔާ އަބްދުލް ލަތީފަކީ ވެސް ފަޔާ ހަމަ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ނޫންތޯ؟ އާދެ، އޭނައަކީ މިހާތަނަށް އައިއިރުގަ ހަމަ އެ ޓީމުގެ އެންމެ އެއް ލީޑިން ސްކޯރާ. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އޭނަ މި ޗޭންޖަކަށް ގޮސް އިންދާ ޒަކަރިއްޔާ ސިޔާމް. އެ ޕްރެޝާ ބާ ފެނެނީ. ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ހަމަ ފައުލެއް މި ފެނިގެން ދިޔައީ. އެ ދެން އަނެއްހެން ހަމްޒާ ޕްރެޝާއެއް ނޫން. ދެ ޓީމްގެ ގޭމް ހަމަ މި އިންނަ ގޮތުން ހަމަ އެޓޭކް ކުރަން، ޑްރައިވްކޮށް އެގޮތަށް ކުޅޭއިރުގަ ދެން އަންނާނެ ފައުލްތައް. ދެން އެހެންނަމަވެސް މެޗުގެ މިހާ ހިސާބަށް އައިއިރުގަ ތަންކޮޅެއް ފައުލް ޓީރެކްސްގެ ގިނަކަމަށް މި ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް އަދި އެއީ ދެ ފައުލް. ހަރިކޭނުން އަދި އެއްވެސް ފައުލެއް ފެނިގެން ނުދޭ. ހަރިކޭންގެ އިފްޝާހް ދެ ފްރީ ތްރޯ ވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޓީރެކްސުން ހަމަ ވަރަށް ބޮޑަށް އެޓޭކަށް މި މެޗުގަ ހަމަ ނިކުމެގެން ދާތަން. އޭގެ ނަތީޖާގެ ގޮތުން ހަމަ ޑިފެންސް ކުރާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތިގެން ގޮސް ދެ ޕޮއިންޓް ލިބިގެން މި ދިޔައީ. ހަރިކޭން 6، ޓީރެކްސް 4. ހަސަންގެ ވަރަށް ރީތި ބާސްކެޓެއް އައި. އަދި ޓީރެކްސްގެ އަސްލު އެމީހުންގެ ގޭމް ސެޓަޕް އޭތި ރަނގަޅަށް ވޯކް ނުކޮށްގެން އަދި އެ އުޅެނީ. އެހެންނަމަވެސް ހަމަ އެ ހަދާ އެއްޗެއް ވެއްޖިޔާމުން ހަމަ އިނގޭނެ ހަރިކޭންގެ މިތިބަ ކުޅުންތެރިންނަށް ވެސް. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ރިކަވަ ކޮށްގެން އެމީހުން އެ ކުޅެނީ. އެއީ ކަންނޭނގެ ކުޑަކޮށް އުނދަގޫވެގެން އެ އުޅޭ ސަބަބަކީ. އެހެން ނަމަވެސް ކުރިއަށް އޮތްތާގަ ހަމަ ދެ ޓީމް ވެސް ހަމަ އެ ދެ ޓީމްގެ ގޭމް ޕްލޭން ހަމަ ވަރަށް ކާމިޔާބުކޮށް ގެންދާނެ ކަމަށް އަދި ފެންނަނީ. އަޅުގަނޑު މީގެ ކުޑައިރުކޮޅެއް ކުރިން ފެނުނު ޒަކަރިއްޔާ އަދި ފަޒްލީ މި ދެ ކުޅުންތެރިން ވެސް މި 3 ޕޮއިންޓްސް އެޓެމްޕްޓްގަ ވަރަށް ރަނގަޅު ދެ ކުޅުންތެރިން އެހެންތޯ މީގެ ކުރިން ކުޅުނު މެޗުތަކުގަ؟ ރަނގަޅު. ހަމަ އެމީހުންނަކީ ހަމަ ވަރަށް އެވްރެޖް 3 ޕޮއިންޓް ހަމަ ޝޫޓަރުން. އެހެންނަމަވެސް ހަމްޒާ އެއްކަ އަޅުގަނޑުމެން ހަމަ މި ހަމްޒާ ވެސް ފާހަގަކުރިހެން މި ހަވީރު މި ފަރާތްގެން އުޅޭތީވެ ކުޑަކޮށް ހަމަ މި ގޭމް ޓެމްޕޯ ހަމަ ވަރަށް ސްލޯކޮށް މި ފެންނަނީ. އަނެއްކާވެސް ވިކްޓްރީން ދެ ބަދަލެއް މި ގެނައީ އިލިޔާސް އަދި ހުސެން ހަލީމް މި ދެ ކުޅުންތެރިން ވެސް ކުޅެން މި ނިކުތީ. މި ހަމަ ތަޖުރިބާ ހުރި، މީގެ ކުރިން ހަމަ އެކީގަ ކުޅުނު ހަމަ ދެ ކުޅުންތެރިން. އާދެ، އިލްޔާސްއަކީ ގޭމްގެ ވަކި ހިސާބަކުން ޑިފެންސް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އޭނައަކީ ހަމަ އިލްޔާސްގެ ސްޕީޑް ހާއްސަ ގޮތެއް. ސްޕީޑް، އާދެ، އެ ސްޕީޑް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. މިކަހަލަ އަނެއް ވަރުގަދަ މެޗުތަކުގެ އޭނަގެ ސްޕީޑު ބޭނުންކޮށްގެން މި އިދިކޮޅު ޓީމްގެ އެ ކުރާ ޕާސްތައް ވަރަށް އިންޓަސެޕްޓް ކުރުމުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ކުޅުންތެރިން އިލްޔާސް އެއީ. ފަޔާ ދެ، މާފުކުރައްވާތި، ޒަކަރިއްޔާ ދެ ފްރީ ތްރޯ ވެސް ހަމަ ކާމިޔާބު ކުރީ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން. މިވަގުތު ސްކޯ މިއޮތީ ޓީރެކްސް 8 އަދި ހަރިކޭން 6. އިލްޔާސް ވަރަށް ސްޕީޑާ އެކީގަ ދެން ވެސް ކުޅެމުން ދިޔަތަން ފެނޭ. އަނެއްކާވެސް ހަމަ ފައުލެއް ނުހުއްޓުވިގެން އުޅޭތަން ޓީރެކްސުން ހަމަ ބޮޑަށް އެޓޭކަށް އަންނަ ގަޑީގަ. ހަމްޒާ ވެސް ތި ފާހަގަކުރިހެން އިލްޔާސް އައިމަ އެ ގޭމްގެ ކުޑަކޮށް އޮއެވަރު ވަރަށް ބޮޑަށް ބަދަލުވެ، އެ ސްޕީޑު އަންނާނެ. އެ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަނެއް ޓީރެކްސްގެ ކޯޗު އެގެނައި ބަދަލަކީ ވަރަށް އެފެކްޓިވް ބަދަލެއް. ދެން އަނެއްކޮޅުން ހަލީމް ވެސް އެ ބަދަލު ގެނެސް އެހެރީ އެ ފަހަތުން ރީބައުންޑް ނަގާފަ ކުރިއަށް ބޯޅަތައް ފީޑްކޮށްގެން ގޭމް ތަންކޮޅެއް ފާސްޓް ކުރަން. ސަބަބަކީ ހަރިކޭން ޓީމްގެ ބެންޗުގަ ސަބްސްޓިޓިއުޓް ނެތީމަ އެ ތަންކޮޅެއް ވަރުބަލި ކުރުވައިފިއްޔާމު އެމީހުންނަށް ތަންކޮޅެއް އެޑްވާންޓޭޖް ނެގިދާނެ ކަމަށް އެއީ ބޮޑަށް ލަފާކުރެވޭ ގޮތަކީ. މި ދެ ޓީމު މީގެ ކުރިން ކުޅުނު މެޗުތަކުގަ ދެ ޓީމު ދައްކާފައިވާ ކުޅުމަށް ކިހާ ވަރެއްގެ ބަދަލެއް ފައިނަލަށް ނިކުންއިރު އެ ޓީމުތަކަށް އެބަ އައިސްފަ ވޭ؟ ފުރަތަމަ ހަމަ ކުޅުން އިރުގަ ހަމަ ތިބި ކުޅުންތެރިން ގާތްގަނޑަކަށް މި ފެންނަނީ. ހަމައެކަނި އަދި ހަމަ މިއުޅެނީ ފާހަގަވެގެން އެކަ ހަމަ މި ހަވީރު ކުޅޭތީ މެޗަށް އައިސްގެން އުޅޭ ކުޑަ ސްލޯ ކަމެއް. އަނެއްހެން އަދި މާބޮޑު ކަމެއް ހަމަ ފާހަގަކުރަމަކުން ނުދޭ. އެހެންނަމަވެސް އިލްޔާސް މި ވަގުތު ކުޅެން ނުކުމެ ހުރުމުގެ ސަބަބުން ޓީރެކްސްގެ ޓީމްގެ ފާސްޓް ބްރޭކްތައް ތަންކޮޅެއް އަނެއް ގޭމް ސްޕީޑް ކުޑަކޮށް އަވަސްވެގެން ޖެހެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންނޫންތޯ ހަމްޒާ؟ ފަޒްލީ ޓީރެކްސުން މި ފޭބި. އަނެއްކާވެސް މިއޮތީ ދެ ފްރީ ތްރޯ، އެއް ފްރީ ތްރޯ، ދެ ފްރީ ތްރޯ ވެސް ހަރިކޭންގެ އިމްރާން މިވަނީ ކާމިޔާބު ކޮށްފަ. އަޅުގަނޑު ފާހަގަކުރި ތަންކޮޅު މި އަންނަނީ މި އަނެއް އެ ގޭމް ތަންކޮޅެއް ޓީރެކްސް ފާސްޓް ކުރާތީވެ ހަރިކޭން ކުދިން ކުޑަކޮށް ވަރުބަލިވާތީ ޗޭންޖެއް މި ދިނީ. އަޅުގަނޑު ފާހަގަކުރަން އިނގޭތޯ އަނެއް ހަރިކޭންގެ މި ޖޯޒީ ނަމްބަރ 8. އަނެއް ބާސްކެޓު ކޯޓުގަ އަޅުގަނޑު މި ކިޔަނީ ސަޅޭ. މި ހަމްޒާ އިނގޭތޯ މި މުބާރާތު ވަރަށް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ހާއްސަކޮށް މި މުބާރާތުގަ ހަމަ ހުރިހާ މެޗެއްގަ ވަރަށް މޮޅަށް ހަރިކޭން ފައިނަލަށް އައުމުގަ ގާތްގަނޑަކަށް އޭނަގެ ހަމަ 60% ހިއްސާވޭ. ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ދެންމެ އޭނަ ދެ ފްރީ ތްރޯ ވެސް ކާމިޔާބު ކޮށްދީފި ހަރިކޭންއަށް. މުޅި ޓޯނަމެންޓުގެ ހަމަ މޮޅު ކުޅުމެއް ދެއްކި ހަމަ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަ. ޓީރެކްސްއަށް އަދިވެސް މިއޮތީ ހަމަ އެންމެ ޕޮއިންޓެއްގެ ތަފާތު. އަދި މިއުޅެނީ ހަމަ ލީޑު ފުޅާ ނުކުރެވިގެން. އާދެ ހަމްޒާ، މި ފުރަތަމަ ކުއާޓާގަ ދާނީ މަޑުމަޑުން މި ކަހަލަ ގޮތަކަށް. އަޅުގަނޑަށް ފާހަގަ ކުރާނީ ބޮޑަށް ހަމަ މި ތާޑް ކުއާޓާއަށް އަންނައިރުގަ ދެން ގޭމްގެ އެވަރު ދާނެ ކޮޅެއް މި ފާހަގަ ކުރަން އިނގޭނެ. މިހާރު ދާނީ މި ކަހަލަ ގޮތަކަށް ހަމަ. މިވަގުތު ސްކޯ ޓީރެކްސުން ހަމަ އެންމެ ޕޮއިންޓެއްގެ ތަފާތުން ކުރީގަ މިއޮތީ. އަޅުގަނޑަށް ހަމަ ހަރިކޭންގެ މިތިބި ކުޅުންތެރިންގެ ފަރާތުން ވެސް ބޯޅަ ލިބިގެންދާ ވަގުތު ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހި އަދި ފާސްޓް ގޭމަކަށް ކުޅުންތެރިން މަސައްކަތް ކުރަމުން އަދި ހާއްސަކޮށް ތަންކޮޅެއް ހަމަޖެހިލައިގެން އެ ލިބިފައިން ބޯޅައިގެ ބޭނުން ކުރަމުން ދާ މަންޒަރު މި ފެނިގެން ދަނީ. އެގޮތުން ހަމަ ޓީރެކްސަށް އެ ނުހުއްޓުވިގެން ހަމަ ގިނައިން އެތެރެއިން ހަމަ ފައުލް ވެސް ހެދެމުން ދާ މަންޒަރު އެބަ ފެނޭ. ވަރަށް ބޮޑަށް ކޯޓު ކަހަމުން ދާ މަންޒަރު ފަޔާ. އާދެ، އެ މައްސަލަ ކޮންމެސް ވަރަކަށް މި ކޯޓުގަ ދިމާވޭ. ދެން އެހެންނަމަވެސް ހުރިހާ ކުޅުންތެރިންނަށް އެކަން ހަމަ ވަރަށް ރަނގަޅަށް ދެން ތަޖުރިބާ ކުރެވޭނެ. ދެން ހަމްޒާ ތި ފާހަގަކުރި ފަދައިން އަނެއް ހަރިކޭން އަބަދުވެސް ކުޅޭނީ ވަރަށް ހަމަޖެހިގެން މި ވަރަށް ގޭމް ކޮންޓްރޯލް ކޮށްގެން. ސަބަބަކީ އެމީހުންގެ ބެންޗުގަ ސަބްސްޓިޓިއުޓް ކުރާނެ މާގިނަ ކުޅުންތެރިން ނެތީމަ، އެހެންވެ އެމީހުން ވަރަށް ހަމަޖެހިގެން ޓައިމް ބޭނުންކޮށްގެން ކުޅޭނީ. ވަރަށް ރީތި ދެ ޕޮއިންޓް އަނެއްކާވެސް އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ޓީރެކްސްގެ ހުސެން ހަލީމް. ހަމްޒާ، ހަލީމަކީ އެ ޕެރިމީޓާ އެތަނުން ހަމަ މި ޝޮޓު ޖަހަން ހަމަ ރާއްޖޭގަ ހުރި އެންމެ ކުޅަދާނަ ކުޅުންތެރި. އޭނައަށް އެތަނުން ލިބޭ ބޯޅަ ވަރަށް މިސް ނުކުރާނެ އިނގޭތޯ. ރާއްޖޭގެ މިތިބަ ޕްލޭޔަރުންގެ ތެރެއިން ހައިޓުގެ ގޮތުން ވެސް ހަމަ ތަފާތު ކުޅުންތެރިން އެހެންނޫންތޯ؟ ތަފާތު ވާނެ. އަޅުން ފާހަގަކުރާ ގޮތުގަ ކޮންމެ މުބާރާތެއްގަ ހެން ހަމަ މި ޑަންކެއް މި ދާގަނޑު ތެރެއަށް ބޯޅަ ރިންގަށް ޖަހާލެވޭ ފެންވަރު ކުޅުންތެރިން ތިބީ ދެތިން ކުޅުންތެރިން. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކުރަން ހަލީމް. ހަމަ މި މުބާރާތުގަސް ހަމަ މި އެންބީއޭގަ ފެންނަ ކަހަލަ ވަރަށް ރީތި ޑަންކެއް ފެނިގެން ދިޔަ. އަޅުމެންނަށް ވަރަށް މަދުން މި އަޅުމެންގެ މި ކޯޓްތަކުން ފެނިގެން ދަނީ. ހާއްސަ ގޮތެއްގަ އަދި ފައިނަލް މެޗެއްގަސް އަނެއްކާވެސް އަޅުމެންނަށް އާދެ ފެނިގެން ދިޔަ. އާދެ، އަޅުގަނޑު އެކަން ހަމަ ފާހަގަކޮށްކޮށް އިންދާ އެދިޔަ ހަލީމްގެ ޑަންކެއް ފެނިގެން. އާދެ، ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި އިނގޭ ޑަންކެއް އެދިޔަ ފެނިގެން. ހަމަ ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްގައިމު ޑަންކެއް އެދިޔަ. އެހެންނޫންތޯ؟ އާދެ، އެހެން ކުޅުންތެރިންނާ ހައިޓުގެ ގޮތުން ވެސް ތަފާތެއް ހުރީމަ އަޅުމެންނަށް އެ މަންޒަރާ މި ފެނިގެން ދަނީ. އާދެ، އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މިހާރު ކުޑަކޮށް ގޭމް ތަންކޮޅެއް މި ސްޕީޑް ފާސްޓްވެގެން ގޮސް ހަރިކޭންގެ މައްޗަށް ކުޑަ ލީޑެއް ހޯދާފި. ކުޅެވެމުން މިދަނީ 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް 2010 ވަނަ އަހަރުގެ މުބާރާތުގެ ފައިނަލް މެޗް. މި މުބާރާތުގެ ފައިނަލްގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ވާދަކުރަނީ ޓީރެކްސްއާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. ސަޅޭގެ ވަރަށް ރީތި ދެ ޕޮއިންޓް ފެނިގެން މިދިޔައީ. މި ދެ ޓީމަށް ބަލާއިރުގަ މި ދެ ޓީމްގެ ވެސް ފުދޭވަރަކަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް އެބަތިބި. ހާއްސަކޮށް މީގެ ކުރިން ބާސްކެޓުގަ ވަރަށް ގިނަ ގޮތްގޮތުން ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން ގޮތެއް. ފަޔާ، ކޮބައިބާ މި ސިޓުއޭޝަނަކީ މިހާރު؟ މިހާރު އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ ޓީރެކްސް މަޑުމަޑުން ގޭމް ސްޕީޑް ތަންކޮޅެއް ރަނގަޅުކޮށްލާފަ. އޭގެ ނަތީޖާގެ ގޮތުން މިހާރު ގާތްގަނޑަކަށް މިއިންދީ 5 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ. އެހެންނަމަވެސް ހަރިކޭން ހަމަ ވަރަށް މަސައްކަތް އެބަ ކުރޭ އެ ލީޑު ހަމަ އަނެއްކާވެސް އެމީހުންނަށް ދިޔަ ނުދޭން. އިލްޔާސް، ޒަކަރިޔާ ޝިޔާމް މީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. ހާއްސަކޮށް މި ކުޅުންތެރިންގެ ތަޖުރިބާ މީ ފަހަރެއްގެ ވެދާނެ އިދިކޮޅު ޓީމަށް މައްސަލައެއްކަމުގައި އެއްކޮށް ގިނަ ދުވަހު ކުޅެފަ ތިބި ކުޅުންތެރިންތަކަކަށް ވުމާއެކީގަ. ކިތައް ފްރީ ތްރޯ ބާ؟ ދެ ފްރީ ތްރޯ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މި ހަރިކޭންއަށް އަފްޝަންއަށް ހަލީމް މި ދެ ކުޅުންތެރިން އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން އެރީމަ ތަންކޮޅެއް އުނދަގޫވެގެން މިއުޅެނީ ރީބައުންޑް ނެގުމުގަ. އެ މައްސަލަ އެ އަންނަނީ. މި މީހުން ހުއްޓުވަންޏާމުން ޖެހޭނީ ރަނގަޅަށް ބޮކްސް އައުޓް ކުރަން. އެހެންނޫނީ ވަރަށް އުނދަގޫވާނެ އޭރިއާ ތެރެއިން ރީބައުންޑް ނަގަން. ދެވަނަ ފްރީ ތްރޯ ވެސް ހަލީމް އެއްލަނީ. އޭނަ ވަރަށް ކާމިޔާބު ދެ ފްރީ ތްރޯ އިން 2 ޕޮއިންޓް ހޯދަން މިދިނީ. މަޑުމަޑުން މިހާރު 7 ޕޮއިންޓުގެ ލީޑަކަށް ފުޅާކޮށްލާފި. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ދެންމެ ހަރިކޭންގެ ކޯޗު ގެނައި ބަދަލެއްގެ ސަބަބުން ކުޑަކޮށް މި ޓީރެކްސް އޭގެ އެޑްވާންޓޭޖެއް ނެގިހެން. އެހެންނަމަވެސް އެއީކީ އަނެއްހެން މާބޮޑު މައްސަލައެއް ނޫން ކަންނޭނގެ. އަދި އެމީހުން ހަމަ އެ ތަން ރިކަވަރ ކުރެވޭތޯ މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ އެ ވަގުތު އެ ގެނައި ޗޭންޖުން އެ އައި ތަންކޮޅުން ޓީރެކްސް އޭގެ އެޑްވާންޓޭޖް ތަންކޮޅެއް ބޮޑަށް ނަގާފި. އެތަން ހަމަ ވަރަށް ބޮޑަށް ފެނިގެން މި ދިޔައީ އިނގޭތޯ. މީގަ ހާއްސަކޮށް އެމީހުންގެ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ތިބުމަކީ އެކަހަލަ ވަގުތެއްގެ އެޑްވާންޓޭޖް ލިބުމަށް މަގުފަހިވެދާ ފަދަ ކަމެއްބާ ފަޔާ؟ އާދެ، އެކަންތައް ވެސް އޮންނާނެ. ދެން އަނެއްކޮޅުން ޓީރެކްސްގެ ބެންޗުގަ ހަމަ އަނެއް ބަދަލު ކުޅުންތެރިންގެ ގޮތުގަ އަރަން މި ތިބި ވެސް ހަމަ ކޯޓުމަތީ މިހާރު އެތިބަ ފަސް ކުޅުންތެރިންނަށް ހަމަ ދޫ ނުކުރާ އެއްވަރު ކުޅުންތެރިން. އެހެންވީމަ އެ ތަންކޮޅު ވަރަށް ބޮޑަށް ފެނިގެންދޭ. ހަމަ ފްރެޝްކޮށް އަނެއްކާސް އަރާ ކުޅުންތެރިން މި. މިފަހަރު އަފްޝަން ފްރީ ތްރޯ މި ކާމިޔާބު ކުރީ. މިއިން ކޮންމެ ސިޓުއޭޝަނެއްގައި ވެސް ހަމަ ކާމިޔާބުކަމާއެކީގަ ޕޮއިންޓްތައް ނަގާލެވޭ ފެންވަރުގެ ކުޅުންތެރިންތަކެއް މި ޓީމުގެ އެބަތިބި. އެހެންނަމަވެސް އިދިކޮޅު ޓީމަކީ މީ ހަމަ ވަރަށް ގޮތް ނޭނގޭ ޓީމެކޭ ދަންނަވަން ޖެހެނީ. އިދިކޮޅު ޓީމަށް ހަމަ ކޮންމެ ފަދަ ނަތީޖާ ވެސް ނެރެފާނެ އެމީހުންގެ އެބަތިބި ނަތީޖާ ނެރެވޭ ފެންވަރުގެ ކުޅުންތެރިން. އަޒްމިން ތި ފާހަގަކުރެއްވި ވަރަށް ރަނގަޅު ވާހަކައެއް. މި މުބާރާތުގެ ފުރަތަމަ މި ދެ ޓީމް ބައްދަލު ކުރި މެޗުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ހަރިކޭންގެ މައްޗަށް ޓީރެކްސް ގާތްގަނޑަކަށް 15 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ އޮއްވާ ހަމަ މަޑުމަޑުން ހަމަ މަސައްކަތް ކުރަމުން ކުރަމުން ގޮސް އެ މެޗު ހަމަ ހަރިކޭންގެ މައްޗަށް 1 ޕޮއިންޓުގެ ތަފާތަކުން މެޗު ކާމިޔާބު ކޮށްފަ އޮތް ޓީމެއް. އެހެންވީމަ މި ލީޑަކީ ވެސް އެމީހުންނަށް އަތުނުވާނެ ލީޑެއް ނޫންކަން އަޅުގަނޑު ވެސް ހަމަ ގަބޫލު ކުރާނެ. އިލްޔާސް ފުދޭވަރަކަށް ބޭރުން ޒަބީރު މި ކުޅެނީ. އޭނަ މަސައްކަތް ކުރީ ތްރީ ޕޮއިންޓް ނެގޭތޯ. އިފްޝާ ބޭރަށް ދިނީ. ޒަކަރިއްޔާ ޝިޔާމަކީ ބޭރުން ވަރަށް ރަނގަޅަށް ތިން ޕޮއިންޓް ނަގާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަދި މި މެޗުގަ އޭނަގެ އެކަހަލަ ހުނަރެއް ފެނިގެން ނުދޭ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ބޭރުން ތިން ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް އޭނައަކީ. އަދި އަޒްމިން ތި ފާހަގަކުރި ފަދަ މި މެޗުގަ ވަރަށް އެހެން ކަހަލަ އަނެއް މި ގޮތަކަށް ކުޅެމުން މި ދާތަން މި ފެނޭ. މިސާލަކަށް ޒަކަރިއްޔާ އެ ޑްރައިވް ކޮށްފަ ވަދެފަ އެއްލާ ބޯޅަ މިސްވީމަ ރީބައުންޑް ނަގަން އަފްޝަން ފަހަތުން މި ވަންނަނީ. އަފްޝަން އެ ބޮކްސް އައުޓެއް ނުކުރެވޭ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އަނެއް މި އުނދަގުލަކަށް ވާނެ ހަރިކޭން ޓީމަށް. އެ އަޅުގަނޑަށް ހީވަނީ އެމީހުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ. ހާއްސަކޮށް ޒަކަރިއްޔާ ހަމަ ކޮންމެ ބޯޅައެއް ހިފާ މި ވަދެ އެއްލަނީ. އެއްލީ މިސްވާ ބޯޅައެއް މި ހުންނަނީ އަފްޝަން އަރަން. އަފްޝަން ބޮކްސް އައުޓް އެއްގޮތަކަށް ވެސް ނުކުރެވޭ މިވަގުތުކޮޅު. އޭގެ ވަރަށް ރީތި ތްރީ ޕޮއިންޓް، ވަރަށް ފުރިހަމަ ތްރީ ޕޮއިންޓެއް މިދިޔަ ފެނިގެން. އާންމުކޮށް ބާސްކެޓުގަ މީ އެންމެ ހިތްގައިމު ވަގުތުކޮޅަކީ، އެހެން ނޫންތޯ؟ އަދި މި ހިސާބުން ޓައިމް އައުޓް މި ނެގީ. ފުރަތަމަ ކުއާޓާ މި ނިމުނީ އިނގޭތޯ. އަދި ކުޅެމުން މިދަނީ 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯލް މުބާރާތް. މި މުބާރާތަކީ މީ އެސޯސިއޭޝަނުގެ ހުރިހާ ޓީމްތަކެއް ވެސް ބައިވެރިވެވޭ ގޮތަށް އޮންނަ މުބާރާތެއް. އެއީ އެސޯސިއޭޝަން ޓޫނަމެންޓް ކަމުގަ ވާތީވެ، މިފަހަރު މި މުބާރާތުގަ ފުދޭވަރުގެ ގިނަ އަދަދެއްގެ ޓީމްތަކުން ވާދަކޮށް، އެންމެ ވަރުގަދަ ދެ ޓީމް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކޮށްފަ މިވަނީ. މިއަދުގެ ފައިނަލް މެޗްގެ ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ 21-15އިން ޓީރެކްސް ކުރީގަ އޮވެގެން. އެހެންނަމަވެސް، މި ސްކޯއަކީ މީ ހަތަރު ކުއާޓަރަކަށް ބަހާލައިގެން ކުޅޭ މި މެޗުގެ ނަތީޖާއަށް އަދި މާބޮޑު އަސަރެއް ކުރާނެ ކަމެއް ނޫނޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އެއީ ބާކީ ތިން ކުއާޓަރ އެބައޮތް. މި ތިން ކުއާޓަރގަ ވަރަށް ތަފާތު ނަތީޖާއެއް ހަމަ ފެނުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މި ދެ ޓީމަކީ ވެސް މީ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ކާމިޔާބު ހޯދޭ ފެންވަރުގެ ދެ ޓީމް. އެކަން ފަޔާޒް ފާހަގަކޮށްފި ފުރަތަމަ ބުރުގެ މި ދެ ޓީމް ބައްދަލުކުރި މެޗަށް ރިއާޔަތްކޮށްފަ. އަޒްމިން ތި ފާހަގަކުރިހެން މިއީ އަދި މާބޮޑު ލީޑެއް ނޫން. ހަމައެކަނި ދެ ތްރީ ޕޮއިންޓް، ތްރީ ޕޮއިންޓް ގޭމެއް ހަމަ ބޮޑަށް ވިސްނާނީ ހަރިކޭނުން. ދެ ތްރީ ޕޮއިންޓް ޖަހާލަނިކޮށް ހަމަ މި ލީޑު މިއިންދީ ކެޗްއަޕް ވެފަ. އެހެން ނަމަވެސް ހަމަ ހަރިކޭން ހަމަ މި ލީޑު ފުޅާކުރަން ހަމަ ވަރަށް މަސައްކަތް ކުރޭ، ވަރަށް އޯގަނައިޒްކޮށް. ނަޒީފް. ބޭރުން އިފްޝާ. ވަރަށް ރަނގަޅަށް ޑްރިބުލް ކުރާ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ އޭނައަކީ. ނިންމާލުން ފަޔާ ދަތިވެގެން އެދަނީ ކީއްވެބާ ބައެއް ފަހަރަށް. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ޕޮއިންޓް އެ ނެގީ ހަމަ. ނިންމާލުން އެހާ ބޮޑަށް ދަތިވެގެން އެދަނީ ކީއްވެބާ؟ އިސްކޮޅުގެ މައްސަލަ ބާ މިހާރު މި ނުކުންނަނީ؟ ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. އެއީ ވާގޮތަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ކާރީ އަނެއް އިސްކޮޅުން ކުރު ކުއްޖަކު އެ ޝޫޓް ކުރަންޏާމު ތަންކޮޅެއް އުނދަގޫތަކަށް ކުރިމަތި ލާން ޖެހޭނެ. އެކަން އެ ފާހަގަ ވަނީ. މިފަހަރު ބޭރުން ޒަކަރިއްޔާ ޝިޔާމް ބެލީ ޕޮއިންޓް ނެގޭތޯ. ފުދޭވަރަކަށް ފާސްޓް ކައުންޓަ ބްރޭކްތަކެއް ފެނިގެން މިދަނީ ދެ ޓީމްގެ ފަރާތުން ވެސް. އާދެ، އަޅުގަނޑުންނަށް އަނެއް ޓީރެކްސްގެ އަފްޝަން ވެއްޓިފަ އޮތްތަން ވަރަށް ބޮޑު އިންޖަރީއެއް ކަމަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުމެއް ވެސް އެބައުޅޭ. ދެން ކުޅޭއިރުގަ މިކަހަލަ ކަންތައް ދިމާވާނެ. ފެންނަ ފެނުމުން މާބޮޑު މައްސަލައެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. އެ ދެ ކުޅުންތެރިޔަކު ރީބައުންޑަށް އެރިއިރުގަ އެކްސިޑެންޓެއް ދިމާވިހެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެހެން މާބޮޑު މައްސަލައެއް ނޫން. ކުޅޭއިރުގަ މިކަހަލަ ފިޒިކަލް ގޭމެއް ކުޅޭއިރުގަ އެކަހަލަ ކޮންޓެކްޓްސް އަންނާނެ. އެހެންނަމަވެސް މިވަގުތު ހަރިކޭންއަށް ތަންކޮޅެއް އަނެއް މި ހަމަ ޖެހިލަން ފަސޭހަ ވެދާނެ ކަންނޭނގެ ފަހަރެއްގަ. މިހެން އަޅުގަނޑު ބުންޏަސް ހަމަ މި ގޭމްގެ އޮއެވަރު ހަމަ ބަދަލުވެދާނެ ކޮންމެ ވަގުތެއްގަވެސް. ހަމަ އެތަން ފެނިގެން މިދިޔައީ ހަމަ ޒިލާ ވަރަށް ފުރިހަމަ ތްރީ ޕޮއިންޓެއް މި ކާމިޔާބު ކުރީ. ހަރިކޭން ޓީމަކީ ވެސް މި ފުދޭވަރަކަށް ގިނަ ދުވަހު މިހާރު ހަމަ ކުޅެމުން އަންނަ ޓީމެކޭ ދަންނަވަން ޖެހެނީ. އެއް ކުޅުންތެރިންތަކެއް ތިބެގެން މަސައްކަތް ކުރަމުން އަންނަ ޓީމެއް. އެހެންވެ އެމީހުންގެ ޓީމް ވޯކް ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް މި މެޗުގަ ފެނިގެން އެބަދޭ. އެހެންވެސް ހަމަ އަޅުގަނޑު ހަމަ މި ކުއާޓާ ފެށުމާ އެކީގަ ފަޔާ ދެންމެ ތި ދެއްކޭ ވާހަކަޔަށް ބަލާފަ އެބަ ފާހަގަކުރެވޭ. ފުދޭވަރަކަށް ގޭމްގެ ސްޕީޑަށް ބަދަލު އައިސް އަދި ޓީރެކްސްގެ ކުޅުމަށް މި ކުއާޓަރގެ ބަދަލުތަކެއް އަތުވެއްޖެ ކަމަށް އެބަ ގަބޫލު ކުރެވޭބާ؟ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ މި އިލްޔާސް އަނެއްކާވެސް ބެންޗަށް ފޭބީމަ އެމީހުންގެ ގޭމްގެ ޓެމްޕޯ ތަންކޮޅެއް ދަށްކޮށް ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު. މިހާރު އަޒްމީން ތި ފާހަގަ ކުރެއްވި ފަދަ ހަމަ އެތަންކޮޅު އެދަނީ ފެންނަމުން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ޓީރެކްސްގެ ކޯޗު ކޮންމެސް ހިސާބަކުން އަނެއްކާ މި ބޮޑަށް އެންމެ ހަރިކޭން ޓީމް ވަރުބަލިވާ ވަގުތު މި ސްޕީޑު އިންކްރީސް ކުރަން މަސައްކަތް ކުރާނެ. ވަރަށް ރީތި ތިން ޕޮއިންޓް މި ނެގީ. އެތެރެއަށް ވަދެފައި ފަހަރު ޕޮއިންޓް ނެގޭތޯ ޒިލާ ބެލި. އެހެންނަމަވެސް އޭނަ ފައުލް. ޗާޖިން ފައުލެއް އޮފެންސްގަ. މީ އަޒްމީން ވަރަށް މުހިއްމު ފައުލެއް އެ ހޯދީ. އެއީ ވަރަށް ރަނގަޅު އަނެއް ޕޮޒިޝަނެއްގަ ޑިފެންސް ވަރަށް ވިސްނާން ހުރެ، އަނެއް ހުރެގެން ހޯދި ފައުލެއް. ހާއްސަކޮށް މި ކޮންމެ ކުޅުންތެރިޔަކަށް މި ޗާޖިން ފައުލް ހޯދުން އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ވަރަށް ވިސްނާގެން ވަރަށް ކުޅަދާނަ ކުޅުންތެރިންނަށް މިކަހަލަ ފައުލް ހޯދޭނީ. އެއީ އަނެއް އިޝްތިހާރު ވަގުތަށް މެދުކަނޑާލުމުގެ ކުރިން އަޅުގަނޑުމެން ދައްކަމުން އައީ ޒިލާވި ފައުލާ ބެހޭ ގޮތުން. ފަޔާ ފާހަގަކުރި ވަރަށް އުނދަގޫ ސިޓުއޭޝަނެއްގަ ވަރަށް މުހިއްމު ފައުލެކޭ ހަރިކޭން ޓީމުން އެ ކާމިޔާބު ކުރީ. އެމީހުންގެ ގޭމުގެ ތެރެއަށް ވަދެފަ ތިބި މިންވަރު ވަރަށް ރަނގަޅަށް އެމީހުން އެ ކާމިޔާބު ކުރި ފައުލުން އެބަ ފާހަގަކުރެވޭ ނޫންތޯ؟ އާދެ، ރަނގަޅު ވާހަކައެއް. އޭގެ ސަބަބުން ކޮންމެސް ކަހަލަ މި ޓެމްޕޯ ބަދަލެއް ނައި ޓީރެކްސްއަށް. އެހެންނަމަވެސް އެ ޕްރެޝާގަ ދިއުމަށް ފަހު އެމީހުން ވަރަށް އަނެއް އެޓެމްޕްޓް ވެސް ކޮށްފި. އެ ހަމަ ކާމިޔާބު ވާ ގޮތެއް ނުވި. އެހެންނަމަވެސް މިހާރު އަނެއްކާ އަނެއް ރަނގަޅު ޗޭންޖެއް ޓީރެކްސުން ގެނެއްސި. އަޅުގަނޑަށް ހީވަނީ އެ ތަންކޮޅު މިހާރު ރިކަވަ ކުރަން ކަންނޭނގެ މަސައްކަތް ކުރަނީ ޓީރެކްސުން. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ފާހަގަކުރެވޭ ހަމަ ހަރިކޭނުން ތަންކޮޅެއް އަނެއްކާ ގޭމް އޯގަނައިޒްކޮށް، ވަރަށް ބެލެންސްކޮށް ކުޅެމުން ދާތަން. ދެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ މި އަފްޝަން ނެތް ތަންކޮޅުގަ، ދިމާވާ ތަންކޮޅުހެން އަޅުގަނޑު ބޮޑަށް ހީވަނީ. ވާލިދު މަސައްކަތް ކުރީ އެ ބޯޅަ ޑިފެންޑް ކުރެވޭތޯ އެހެންނަމަވެސް. އާދެ، ހަލީމަށް ލިބުނު ވަރަށް ފުރިހަމަ ޗާންސެއް. އެހެންނަމަވެސް އޭތި މިސްވީމަ އެއީ އަޅުގަނޑު މި ފާހަގަކުރާ ޕޮއިންޓަކީ. އޭތި މިސްވީއިރުގަ އެ ބޯޅަގަ ހިފަން އަނެއްކާވެސް މިހިރީ ހަމަ ޓީރެކްސްގެ ކުޅުންތެރިއެއް. އަޒްމީން، އަޅުގަނޑު ފާހަގަކުރި ތަންކޮޅު އެ އިނގޭތޯ. ހަމަ އިއްލެ ކޯޓަށް އައުމާ އެކީގަ ގޭމްގެ ސްޕީޑު ހަމަ އަވަސްވެ ހަމަ އެކަން ހަމަ މި ބެލުންތެރިން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ ކަންނޭނގެ. ހަމަ އިލްޔާސް ހަމަ އަނެއް އެންމެ މުހިއްމު ވަގުތު ކޯޗު މި ބޭނުން ކުރަނީ. ހަމަ އެ ބޭނުންކޮށްލާ ވަގުތު އެދަނީ ޓީމް ހަމަ ސްޕީޑް އަވަސްވެގެން. ޓައިމް އައުޓް އިނގޭތޯ. ބާސްކެޓަކީ މިހާރު ރާއްޖޭގެ އެންމެ ބާރަށް ކުރިއަރަމުން އަންނަ އެއް ކުޅިވަރަށް ވާއިރުގަ، މި މުބާރާތުން މި ފެންނަ ކުޅުންތެރިންނަކީ މީ މިހާރު ރާއްޖޭގެ ނިސްބަތުން އެންމެ މަޝްހޫރު ކުޅުންތެރިން. ހާއްސަކޮށް މި ދެ ޓީމުގަ ރާއްޖޭގެ އެންމެ ވަރުގަދަ ނުވަތަ އެންމެ ނަން މަޝްހޫރު، އެންމެ ނަން ކިޔާ ކުޅުންތެރިންތައް އެބަ ހިމެނޭ. އެހެންވެ ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗެއް ފެނިގެން މިދަނީ. އަޒްމީން، މިއަދު މި މެޗުގަ އަޅުގަނޑުމެންނަށް އަނެއް ހަރިކޭންގެ އަންފަލްގެ ފަރާތުން އަދި އަނެއް އެހާ ފުރިހަމަ ކުޅުމެއް ފެންނަ ގޮތެއް ނުވޭ. އޭގެ ސަބަބެއްކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އޭނަ ކިޔަވަން ހުރެފަ މި ޗުއްޓީއަށް މި ފަހަރު ވެސް އައިސް އުޅެނީ. މިހާރު ދެ ފަހަރެއްގެ މަތިން އޭނަ އައީ މި ފައިނަލް މެޗަށް ވެސް އަނެއްކާ. އެހެންވީމަ ކަންނޭނގެ ބޮޑަށް އޭނަ ކުޅުން ފާހަގަނުވެގެން މި އުޅެނީ. ދެންމެ އިނގޭތޯ ވަރަށް ފުރިހަމަ ތްރީ ޕޮއިންޓެއް ފެނިގެން ހިނގައްޖެ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔަ ވަގުތު ނަޒީގެ. މިހާރު އަނެއްކާ 3 ޕޮއިންޓަށް ކާރިވެފަ މިއޮތީ. ނަޒީފަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. މި ޓީމުގެ މައި ތަނބޭ ދަންނަވަން ޖެހެނީ އޭނަޔަކީ. މިއަދުގެ ފައިނަލް މެޗުގެ ރެފްރީއަކީ ވެސް މީ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ފަރާތެއް. އަޒްމީން، މިއާ ފައުލަކީ އަނެއް އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް. މީގަ ވާގޮތަކީ އެ ފުޓްބޯޅައިގަ މިއަންނަ އިންނަހެން އެ އެންމެ ފަހު ކުޅުންތެރިޔާ ބީޓުކޮށްފަ ދާއިރު ކުރީމަ މި އަންނަނީ ނޫންތޯ ފައުލެއް، ރެޑް ކާޑް. އެކަހަލަ އަނެއް ފައުލެއް މިއައީ. މީގަ ފްރީ ދެ ތުރޯއާ، ދެ ފްރީ ތުރޯއާ އަނެއް ފްރީ އަނެއް އެއްލުމެއް ލިބޭނެ އަނެއް ހަރިކޭންއަށް. އެ ފައުލް ވެސް އެ ހޯދީ އިލްޔާސް ކަހަލަ ސްޕީޑް ރަނގަޅު ކުޅުންތެރިއެއް ވީމަ އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެން ނޫނަމަ އެ ދާގޮތަށް ގޮސް އޭތި ސްކޯ ކުރާނެ ހަމަ. ފަޔާ، ހަމަ ތިޔާ އެކުއެކީގަ ދެންމެ ފާހަގަކޮށްލަން ޖެހޭ އެގޮތަށް މި މެޗުގަ މި ލިބޭ ފްރީ ތްރޯތައް މި ކާމިޔާބު ކުރުމަކީ މީ ވަރަށް މުހިންމު، ޚާއްޞަކޮށް އަމިއްލަ މިސް މަދުކޮށްގެން އެ ޓީމަކުން ކުރިއަށް ދިޔުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެންމެ ފެނިގެން ދިޔަ ފަޔާ ތި ފާހަގަކުރި މުހިންމު ފްރީ ތްރޯތަކެއް ހަރިކޭންއަށް ލިބިފަ އެމީހުންނަށް ބޭނުން ނުކުރެވި ދިޔަތަން. އެކަމަކު އޭތި ރިކަވާ މި ކުރީ އެމީހުން އަނެއްކާ. ވަރަށް ރަނގަޅު އަނެއް މި ވާހަކަ އަޒްމީން ތި ބުނެވީ. މިހާރު އެއްކަލަ އަނެއް 6 ޕޮއިންޓު ހަމަ ކެޗަޕް ކޮށްފަ މިހާރު މީނދީ ހަމަ ޓައިވެފަ. އަޅުގަނޑަށް ހަމަ ބޮޑަށް އަޒްމީން ހަމަ ފާހަގަކުރެވެނީ އަފްޝަން ނެތް ތަންކޮޅު ހަމަ ތަންކޮޅެއް އުނދަގޫވެގެންނޭ ޓީރެކްސަށް މި ދަނީ ހަމަ. އެމީހުންގެ އެންމެ ކީ ޕްލޭޔަރ ހަމަ އެ ދިމާވި ކުޑަ އެކްސިޑެންޓަކާ ހެދި އޭނަ ފައިބަން ޖެހުމުގެ ސަބަބުން އައިސްގެން އުޅޭ ކުޑަ ޗޭންޖެއްހެން މި ހީވަނީ. ކޮންމެ ގޮތެއްވިޔަސް ހަރިކޭނަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. އެތަންކޮޅުހެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރޭ. އެހެންނަމަވެސް އެ މާ ބޮޑަކަށް ކުރިއަށް އޮތްތާގަ ފާހަގަ ވާނެ ކަމަކަށް އަޅުގަނޑު ލަފައެއް ނުކުރަން އިނގޭތޯ. މިފަހަރު އަނެއްކާވެސް މިއޮތީ ޓީރެކްސްއަށް ކުޅެން ފުރުސަތު ލިބިފަ. ހަގީގަތުގަ މި ވަގުތަކީ މީ ވަރަށް މުހިއްމު ވަގުތެކޭ ދަންނަވަން ޖެހެނީ މި ގޭމުގައި. މިހާރު މިއޮތީ 28 28ން ދެ ޓީމް އެއްވަރުވެފަ. އެހެންވެ ދެން ކުރި ލިބޭނީ ކޮންބަޔަކަށްތޯ އެއީ ވަރަށް ބޮޑަށް ކޮންމެ ޓީމަކުން ވެސް ބަލާނެ ކަމެއް. ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން އެބަ ހޫނުވޭ، ހާއްސަކޮށް މި ފައިނަލް މެޗަކަށް ވާތީވެ. ފަޔާ ކުރިން ފާހަގަކުރިހެން މި ކޮންޓެކްޓްސްތައް ތަންކޮޅެއް ވަރުގަދަކޮށް ފެނިގެން މިދަނީ. އަޅުގަނޑަށް ހީވަނީ ރުޅިއަންނަން ޖެހޭ ވަރުގެ ހަމަ އެއްވެސް ކަމެއް ނުހިނގާހެން. އެ ރެފްރީ ފައުލް ފުމެފައި އޮތީ. އެހެން ވެއްޖިއްޔާމު އެ ޕްލޭޔަރުން ތިބެން ޖެހޭނެ އަޅުގަނޑު ދެން ދަންނަވާނީ އަނެއް ތަންކޮޅެއް މި ގޭމް ތެރެއަށް ވަދެ ހަމައިގަހެން. ދެން އޭގެ މާބޮޑު ކަމެއް އަނެއްހެން ނުވޭ. ދެން ހަމަ ކުޑަކުޑަ ހިތްހަމަ ނުޖެހުމެއް މިއައީ. ހަމަ ރެފްރީ ރަނގަޅު ވަގުތު ރަނގަޅު ޓައިމްގަ ހަމަ ފައުލް ވެސް ބްލޯ ކޮށްފަ އެއޮތީ. ދެން އަޅުގަނޑު ފާހަގަކުރަން އަނެއްކާ އެނބުރި އަފްޝަން އަނެއް ކޯޓު މައްޗަށް އައިސް. އެހެން ނަމަވެސް މިހާރު ޓީރެކްސް މައްޗަށް ހަރިކޭން ތަންކޮޅެއް ހަމަޖެހިގެން ކުޅެމުން އަންނަތަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މިދިޔަ ވަގުތުކޮޅުތަކުގަ. އެހެންނޫންތޯ ހަމްޒާ؟ ރަނގަޅު. ފަޔާ ތި ފާހަގަ ކުރިހެން އެމީހުން ތަންކޮޅެއް އޯގަނައިޒްކޮށް ކުޅެ، ފުދޭވަރަކަށް ކޮމްބިނޭޝަނާ އެކީގަ ކުޅެ އެމީހުން ލީޑު މި ހޯދީ. 28-28ން އެއްވަރުކޮށްފަ އަނެއްކާ އެމީހުން ލީޑު މި ހޯދީ. މި ފުރަތަމަ ފަހަރަށް އެމީހުން ޓީރެކްސް މައްޗަށް މި މެޗުގަ ލީޑު މި ހޯދީ. އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ ޓީރެކްސް ކުޅުންތެރިން ރެފްރީއާ މައްސަލަ ޖައްސަމުން ދާތަން. އަޅުގަނޑަށް ހީވަނީ މީކީ މާ މުހިއްމު ކަމެއް ނޫން. އަދި ގޭމްގެ އޮއެވަރު މި ހިސާބުން ދެކޮޅުން ވެސް އަންނާނެ ކޮންޓެކްޓް ފައުލްތައް ވެސް ދާނެ އެހެން. އެކަމަށް ކުޅުންތެރިން ކޮންސެންޓްރޭޓް ކުރަންޏާމުން އެއީ ގޭމްގެ އޮއެވަރަށް ބަދަލު އަންނާނެ ކަމެކޭ އަޅުގަނޑު ފާހަގަކުރާނީ. މި މެޗުގަ ޓީރެކްސްގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިއެއް ގޮތުގަ ފަޔާ ފާހަގަކުރަނީ އަފްޝަން. އަފްޝަން މިހާރު ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއްގަ ވުމަށް ފަހުގަ އޭނަވެސް ފަރުވާ ހޯދައިގެން އަލުން އަނބުރާ އޭނަ ކޯޓަށް އައިސްފަ މިވަނީ. 30-31ން ލީޑު ކުރަމުން މިދަނީ ހަރިކޭން. އިލްޔާސް. އޭނައަކީ އެޓޭކިންގ އަދި ޑިފެންސްގެ ވެސް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. އަދި މިހާރު ޓީރެކްސް ފުލް ކޯޓުން އަނެއް މި ޕްރެސް މި ކުރަނީ. މި އެމީހުންގެ ސްޕީޑް ބޭނުންކޮށްގެން އެމީހުން އިދިކޮޅު ޓީމު ހާސްކޮށްލަން ކުރާ ކަމެއް. މީގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފިއްޖިޔާމުން ކާމިޔާބު ކުރެވޭނެ. އެހެން ނަމަވެސް އެ ޕްރެޝާ ހަމަ އެ ތްރީ ޕޮއިންޓަކުން އަންފާލް އެ ހޭންޑްލް ކުރީ. މި މެޗުގަ ވަރަށް މަދުން ނޫނީ ނުފެންނަ ކަހަލަ ބޯޅައެއް ދެންމެ ފެނިގެން ދިޔައީ. ވަރަށް މޮޅު ތްރީ ޕޮއިންޓެއް ދަންނަވަން ޖެހެނީ. ހަމަގައިމުވެސް އަދި މި މެޗަކު ނުފެނޭ އެހާ ދުރުން ތްރީ ޕޮއިންޓެއް ނެގި ތަނެއް. އަޒްމީން ތި ފާހަގަކުރި ފަދައިން އަންފާލްއަކީ ހަމަ ވަރަށް ތްރީ ޕޮއިންޓް ކުޅަދާނަ ކުޅުންތެރި، އަނެއް ޖެހުމަށް ވަރަށް ހަމަ ކުޅަދާނަ ވާހަކައަކީ ކުޅުންތެރިން. އޭނާގެ ހަމަ އެހާ ދުރުން އެ ފެނިގެން އެދިޔަ އެ ތްރީ ޕޮއިންޓް. އޭނަ ހީވަނީ ހަރިކޭން ހަމަ ވަރަށް ރަނގަޅަށް ގޭމް ކޮންޓްރޯލް އެބަ ކުރޭ، ވަރަށް ރަނގަޅަށް. އަނެއްކާވެސް ހަރިކޭންގެ ވަރަށް ފުރިހަމަ ބާސްކެޓެއް. މިހާރު ކުޑަ 4 ޕޮއިންޓުގެ ލީޑެއް ހަރިކޭން މި ނެގީ. ވަރަށް ގޭމް ހަމަ ވަރަށް ހަމަ ފޯރި ގަދަކޮށް މިދަނީ. މިފަހަރު އަފްޝަންއަށް ފައުލް ކުރުމާ ގުޅިގެން ދެ ފްރީ ތްރޯ ލިބި މިއޮތީ. އަނެއްކާވެސް ޓައިމް އައުޓެއް. މިއަދުގެ ފައިނަލް މެޗަކީ މި 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯލް މުބާރާތުގެ ފައިނަލް މެޗް. ޓީރެކްސްއާ ހަރިކޭން ބައްދަލުކުރަމުން މިދަނީ. މިވަގުތު 36 ޕޮއިންޓް، 32 ޕޮއިންޓުން ކުރީގަ މިއޮތީ ހަރިކޭން. ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރުގަ ޓީރެކްސް ކުރީގަ އޮތީ. އެހެންނަމަވެސް މި ކުއާޓަރުގަ މިހާރު ފަހަތުން އަރާ ހަރިކޭން 4 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ މިވަނީ. ފަޔާ ކުރިން ފާހަގަކުރިހެން ޓީރެކްސް ޓީމަށް ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ އެމީހުންގެ މުހިއްމު އެއް ކުޅުންތެރިޔާ އަފްޝަންއަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއްވެގެން ގިނަ ވަގުތެއްގަ ކޯޓުން ބޭރުގަ ހުންނަން ޖެހުން. އެހެންނަމަވެސް މިހާރު އޭނަ އެނބުރި ކޯޓަށް އައިސް ޓީމު ހަމަޔަކަށް އެޅުވޭތޯ މަސައްކަތްތަކެއް އެބަ ކުރޭ. އޭނަ ކޯޓު ތެރޭގަ ހުރުމުގެ ފައިދާ ކޮންމެސް ވަރަކަށް އެ ޓީމަށް ފެންނަމުން ދިޔައޭ ދަންނަވަން ޖެހެނީ. އަޒްމީން ތި ފާހަގަކުރި ފަދަ އަފްޝަން ހިފަހައްޓަން ފުދޭވަރަކަށް އުނދަގޫވާނެ. އެހެންނަމަވެސް ހަރިކޭނުން އޭނަ އެހާ ފަސޭހައިން އޭރިއާ ތެރެއިން ރިންގު ކާރިން ކުޅުނަކަ ނުދޭނެ. އޭގެ ސަބަބެއްކަމަށް ވަނީ ފައުލްތައް ވެސް ފެންނަމުން ދާނެ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ކުރިއަށް އޮތްތާގަ ހަމަ އޭނަ ހިފަހައްޓަން ހަރިކޭނުން މަސައްކަތް ކުރާ ވަރަކަށް ހަމަ ފައުލް ވެސް މަޑުމަޑުން އިތުރުވަމުން ދާނެ. ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ނުވި ނަމަވެސް، ދެވަނަ ފްރީ ތްރޯ އަފްޝަން ކާމިޔާބު ކުރީ. އަފްޝަނަކީ ބާސްކެޓުގެ ތާރީހުގަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ބާސްކެޓް އެސޯސިއޭޝަނުން ހޮވާ އެންމެ މޮޅު ކުޅުންތެރި ނުވަތަ ބާސްކެޓް ތަރީގެ މަގާމް އޭނަ ހޯދި. އަނެއްކޮޅުން ރަސްމީ ގޮތެއްގަ ދުވަހުނޫސް ހަވީރުން ހޮވަން ފެށި ރާއްޖޭގެ އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔާގެ މަގާމް އެންމެ ފުރަތަމަ ހޯދި ކުޅުންތެރިޔަކީ އަފްޝަން. އަދި އަނެއްކާވެސް އަންފަލްގެ ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން ދިޔަ. ޒިލާވެސް ހަމަ އެގޮތަށް ވަރަށް ރީތިކޮށް ވަދެގެން މިދިޔަ. އެހެންނަމަވެސް ތަންކޮޅެއް މިސްވާތަން ޒިލާ އަތުން ވެސް ބޯޅަ ފެންނަމުން ދޭ. ފުދޭވަރަކަށް ދުރު މިފަހަރު ވައްޓާލެވޭތޯ ބެލި. އޭރިއާ ތެރެއިން އަފްޝަން ކުޅަމުން މިދަނީ. އޭނަ އޭރިއާ ތެރެއިން ކުޅޭ ކޮންމެ ވަގުތެއްގަ މި ފައުލްތައް ފެނިގެން މިދަނީ ފަޔާ ކުރިން ފާހަގަކުރިހެން. މިފަހަރުވެސް ފްރީ ތްރޯ ލިބިފަ މިއޮތީ. އަފްޝަން މިހާރު މީ ހަމަ ހަރިކޭންއަށް ދިމާވެފައި އެންމެ ނުރައްކާ އެއް ކުޅުންތެރިޔަކީ. އޭނަ ބޮކްސް އައުޓްކޮށްގެން ވަރަށް ރަނގަޅަށް ހިފަހައްޓަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނޫންވެއްޖެޔާމު ހަމަ ވަރަށް އުނދަގޫވާނެ އަޅުން ދަންނަވާނީ އިނގޭތަ؟ އިސްކޮޅާ ދެކޮޅަށް މިކަހަލަ މެޗެއްގަ ސްޕީޑް ބާ ބޭނުން ކުރަން މިޖެހެނީ؟ ސްޕީޑް ވެސް މުހިއްމުވާނެ ހަމަ. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އިސްކޮޅުން ދިގު ކުޅުންތެރިން ތިބޭއިރުގަ ހަމަ ސްޕީޑް ރަނގަޅުވި ވަރަކަށް ހަމަ ކުޅެން ވެސް ފަސޭހަވާނެ. އެހެން ނަމަވެސް ހަމަ އަނެއް މި ހަރިކޭންގެ އަނެއް ކުޅުންތެރިންގެ ފަރާތުން ހަމަ އާދަޔާ ހިލާފު މޮޅު ކުޅުމެއް މި ވަގުތުކޮޅު ހަމަ ފެންނަމުން މި ދަނީ. މެޗުގެ މިހާ ހިސާބަށް އައިއިރުގަ ހަމަ ނަޒީ ވެސް ހާއްސަކޮށް އަންފަލް، އިފްރާހް މި ކުޅުންތެރިންގެ ހުނަރު ވަރަށް ރަނގަޅަށް ފެނިގެން އެބަދޭ އިނގޭތަ؟ ނަޒީފް މިފަހަރު ޑްރިބްލްކޮށްފަ ވަދެވޭތޯ ބެލީ، ފައުލްވެފަ މިއޮތީ. ނަޒީމްއަކީ އިނގޭތޯ ހަމަ މި ކޯޓުގަ ހަމަ ކުޅޭ އެންމެ އެކްސްޕީރިއަންސް ކުޅުންތެރިން. ހަމަ އޭގެ ފައިދާ ހަމަ ވަރަށް ރަނގަޅަށް ދެންމެވެސް ހަމަ ފެނިގެން އެދިޔަ. އެހާ ފަސޭހަކޮށް އެމީހުން ހުއްޓުވޭނެކޭ އަޅުގަނޑު ހަމަ ނުދަންނަވާނަން. ހަމަ އަފްޝަން އެކުރާ ހަމަ އުނދަގޫ ކުރާނެ ހަމަ ހަރިކޭންގަ ތިތިބި ހަމަ ކޮންމެ ކުޅުންތެރިޔަކުވެސް. ހާއްސަކޮށް ހަމަ މި އަންފަލް، ނަޒީ، އިފްރާހް މި ކުޅުންތެރިން. މިހާރު ކޯޗު އެބަ ބަދަލެއް ގެނޭ، ހުވައިލިދް މި އަންނަނީ. މީވެސް ހަމަ އެއްގޮތަކަސް އިދިކޮޅު ޓީމުގެ ކުޅުންތެރިންގެ ހަމަ އެ ހުނަރަށް ހަމަ ދޫކުރާނެ ވަރުގެ ކުޅުންތެރިންނެއް ނޫން. ހަމަ މިހާރު ކުޅެން އަރާ މިތިބަ ހަރިކޭން ފަސް ކުޅުންތެރިންނަކީ އިނގޭތޯ. ފަޔާ، އަޅުގަނޑު ހިތުން ހަމަ ބެލުންތެރިންނަށް ވަރަށް މުހިއްމުވާނެ. ނަޒީފަކީ މި ޓީމުގެ ހަމަ މައި ތަނބޭ ދަންނަވަން ޖެހެނީ. އޭނަ ބޭލުމަށްފަހުގަ ހުވައިލިދް ކުޅެން މި ނެރުނީ. ކޮބައިތޯ މި ދެ ކުޅުންތެރިންގެ ތަފާތަކީ؟ އެ ދެ ކުޅުންތެރިންގެ ތަފާތަކީ، އާދެ، މިވަގުތުކޮޅު ހަމަ ވަރަށް ބޮޑަށް ޕްރެޝަރ ކޮށްލައިގެން ހަމަ ވަރަށް ރަނގަޅު ދެ ޕޮއިންޓު ހޯދާފި. އާދެ، ނަޒީއާ އަނެއް ހުވައިލިދާ ދެމީހުންގެ ތަފާތަކީ ހުވައިލިދް ތަންކޮޅެއް ފަހުގެ ކުޅުންތެރިން، ނަޒީއަކީ ތަންކޮޅެއް ކުރީގެ ކުޅުންތެރި. އެހެންވީމަ ނަޒީ އެކްސްޕީރިއެންސްގެ ގޮތުން ހަމަ ވަރަށް، ވަރަށް ނަޒީފަކީ އެކްސްޕީރިއެންސް ކުޅުންތެރި. އަނެއްކޮޅުން ފަޔާ ކުރިން ފާހަގަކުރި ޒިލާ އަތުން މި މެޗުގަ ތަންކޮޅެއް މިސް ގިނަވަމުން އެބަދިޔަ. ދެންމެވެސް ފްރީ ތްރޯއެއް މިސްވެގެން ދިޔައީ. ކޮބައިބާ އެކަހަލަ މުހިއްމު ކުޅުންތެރިއެއްގެ ކޮންފިޑެންސަށް ބަދަލުއައުމަކީ މިކަހަލަ މެޗެއްގަ ޓީރެކްސް ކަހަލަ ޓީމެއްގަ ދިމާވެދާނެ ކިހާބޮޑު މައްސަލައަކަށް ވެދާނެބާ؟ ފަހަރެއްގަ ވެދާނެ އިނގޭތޯ. މިއަދު ދެން މި ހަވީރު ގަޑިއަށް މި މެޗު އައިމަ އެ އަންނަ މި ތަފާތަކަށް ހަމަ ބޮޑަށް ފާހަގަކުރެވިދާނެ. ދެން އެހެންނަމަވެސް އަނެއް އެއްވެސް ކުޅުންތެރިޔަކީ ހަމަ 100% ހުރިހާ މެޗެއްގަ އެއްފެންވަރެއްގަ ޕަރފޯމް ނުކުރެވިދާނެ ކުޅުންތެރިން. އެހެން އެކަހަލަ ތަފާތުތައް އެބަ ފެންނަމުން އެބަދޭ. މިސާލަކަށް ޒިލާއަކީ އެކަހަލަ ޑްރައިވްކޮށްފަ ހުސް އެއްޗެހި މިސްކުރާ ކުޅުންތެރިއެއް ވެސް ނޫން. އެހެނަސް މި ވާހަކަ ދައްކަނިކޮށް އަނެއްކާވެސް ހަމަ ވަރަށް މުހިއްމު ބާސްކެޓެއް އޭނަ އެންމެ ފަހުވަގުތު މި ކާމިޔާބު ކޮށްދިނީ. މިއާއެކު ފުރަތަމަ ހާފް މި ނިމިގެން ދިޔައީ. 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯލް މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ހާފް ސްޓާޓް ކުރަން މިހާރު ދެ ޓީމު ވެސް ތައްޔާރުވަމުން މިދަނީ. ފުރަތަމަ ދެ ކުއާޓާ ނިމިގެން ދިޔައިރުގަ 40 ޕޮއިންޓް، 39 ޕޮއިންޓުން ކުރީގަ މިއޮތީ ހަރިކޭން. އެންމެ ޕޮއިންޓެއްގެ ތަފާތުން އެމީހުން ކުރީގަ މިއޮތީ. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ އެމީހުން ފަހަތުން އަރާ ލީޑު މި ހޯދީ. އަދި އެ ލީޑު މީހުން ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔަ ނުވަތަ ފުރަތަމަ ހާފް ނިމިގެން ދިޔަ ދަމަހައްޓަމުން އައީ. ފަޔާ، އާންމުކޮށް މި ހާފް ޓައިމަށް ފަހުގަ ޓީމްތަކުން މިކަހަލަ ފައިނަލް މެޗްތަކަށް ކޮންކަހަލަ ބަދަލުތަކެއް ގެނެވޭބާ؟ އާންމުކޮށް ހަމަ ޓީމްތައް ވަރަށް ބޮޑެތި ބަދަލުތައް ގެންނަން އަނެއް ވިސްނާނެ ހަމަ ދެ ޓީމުން ވެސް. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ ތަންކޮޅަކީ ޓީރެކްސްގެ ކޯޗަކީ ވެސް ހަމަ ވަރަށް ހަމަ ރާއްޖޭގެ ލެވެލްގަ ހަމަ އެންމެ ފުންނާބު އެއް އުސް އެއް ކޯޗު. ދެން އަނެއްކޮޅުން މިއިންދީ ސްރީލަންކާގެ ހަމަ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. އެހެން އެއް ކޯޗަކު އަނެއް ކޯޗަކު ހަމަ ބޮޑަށް ހަމަ ވިސްނާނީ ހަމަ ގޭމް ހަމަ ވިން ކުރާނެ އިދިކޮޅު ޓީމުގެ ބަލިފައިތައް ހޯދައިގެން ހަމަ އެ އެޓޭކު ރޭވުމަށް ބޮޑަށް. މިފަހަރުވެސް އެންމެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ޓީރެކްސްއިން. ތްރެޓަކަށް ވެގެން ދިޔައީ އަފްޝަން. ނަޒީފް ފުދޭވަރަކަށް ބޮޑަށް ހަމަޖެހިލައިގެން ކުޅެވޭތޯ ހަރިކޭން ކުޅުންތެރިން ފުރަތަމަ ދެ ކުއާޓަރގަ ވެސް، ހާއްސަކޮށް ދެވަނަ ކުއާޓަރގަ މީހުން ބެލި. މިފަހަރު ވެސް ކުޅުން ފަށައިގެން ފެނިގެން މިދަނީ އެމީހުންގެ ފަރާތުން އެކަހަލަ ގޮތަކަށް ހަރަކާތްތައް ބަހައްޓާ މަންޒަރު. ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރީ. ކުރިން އެއީ ޓީރެކްސް ތަންކޮޅެއް ކުރިން ބޯޅައަށް ޕްރެޝަރ ދީގެން އެމީހުންގެ އަނެއް ފްރޮންޓް ކޯޓުން ހަމަ ބޮޑަށް ޕްރެޝަރ މި ކުރަނީ. އޭގެ ސަބަބަކީ އެ ޓައިމް ކިލް ކުރުން. އެކަމް ހަރިކޭނުން ވެސް ހަމަ އޭތި ފޫއަޅުވާލާފަ ހަމަ އެ އަންނަނީ ހަމަ ވަރަށް އިތުބާރާއެކީ ވަރަށް ފުރިހަމަކޮށް. އޭގެ ނަތީޖާ ގޮތުން އަންފަލް ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްފަ ދިޔަ އެއްޗެއް ފައުލް ކޮށްގެން ފްރީ ތްރޯ މި ލިބުނީ. އެ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. ދެވަނަ އެތި ހަމަ އެ ކާމިޔާބު ކުރީ. އަޅުގަނޑު މި މެޗުގަ ވަރަށް ފާހަގަކުރަން އިނގޭތޯ އަންފަލް ހަމަ އެންމެ މުހިއްމު ވަގުތުތަކުގަ، އަޒްމީން، ވަރަށް ވަރަށް ހަމަ އެމީހުން އެންމެ ބޭނުންވާ ވަގުތު ހަމަ އެ ޑިފެންސް ފޫއަޅުވާލާފަ ހަމަ 3 ޕޮއިންޓް ނޫނީ ޑްރައިވް ކޮށްގެން ހަމަ ޕޮއިންޓްތައް މި ހޯދަމުން ދަނީ. މި މެޗުގަ ހަމަ ހަރިކޭނުން ވަރަށް ވަރަށް ހިތްވަރުކޮށް ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް އަންފަލްގެ ފަރާތުން އެބަ ފެނޭ. ހަމަ އެގޮތުން އަން ނަމްބަރު 16ގެ ފަރާތުން ވެސް ނަޒީ ވެސް ހަމަ ވަރަށް ފުރިހަމައަށް ހަމަ ޓީރެކްސްގެ ޑިފެންސްގަ ހަމަ ކުޅެމުން އެދަނީ. ޓީރެކްސްގެ މި ޓީމަކީ މީ ވަރަށް ގިނަ ދުވަހު ވިކްޓްރީ ޓީމަށް އެއްކޮށް ކުޅުނު ކުޅުންތެރިންތަކެއް ހިމެނޭ ޓީމެއް. ގާތްގަނޑަކަށް ހައެއްކަ އަށެއްކަ އަހަރު އެމީހުން އެއް ޓީމެއްގެ ގޮތުގަ، އެއްބައެއްގެ ގޮތުގަ އެމީހުން ކުޅެމުން އައީ އެއް ޓީމަކަށް. އެމީހުން ބަލި ކުރެވުނު ބަޔަކަށް ފާހަގަ ކުރެވުނީ އެންމެ ބައެއް. އެފަހަރު އެ ޓީމްގެ ކޯޗަކަށް ފަޔާ ހުރި. އެހެންވެ މި ކުޅުންތެރިންނާ ދެކޮޅަށް ކުޅުމުގެ ތަޖުރިބާ ނުވަތަ މި ކުޅުންތެރިންނާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ ތަޖުރިބާ ވެސް ވަރަށް ރަނގަޅަށް ހުރި ކޯޗެއް ފަޔާއަކީ. މިވަގުތު ކޮމެންޓްރީ ބޮކްސްގަ ތިބޭފުޅުންނަށް މީގެ ޓެކްނިކަލް ސައިޑުން މައުލޫމާތުތައް ގެނެސްދެއްވަމުން މި ގެންދަވަނީ. ޒަބީރް. ބޭރުން ފަޒްލީއަށް ކުޅެވޭތޯ އޭނަ ބެލި. އަޒްމީން، މި މުބާރާތުގަ ޒަބީގެ ކުޅުން ތަންކޮޅެއް ދަށްކަމަށް ފާހަގަ. ބައެއް މެޗުތަކުގަ، ބައެއް މެޗުތަކެއް މި ދަންނަވަނީ ފުރަތަމަ ބުރުގެ ބައެއް، އަޅުގަނޑަށް ހީވަނީ އެއް މެޗު ވެސް ޒަބީއަކަށް ކުޅޭކަށް ނާދެވުނުހެން. ޒަބީ މެލޭޝިޔާ ކިޔަވަން ހުރެފަ އައިސް މި ޓީމާ ގުޅިފަ މީރި. އެހެންވީމަ ޕްރެކްޓިސް ނެތް ތަންކޮޅު ތަންކޮޅެއް ބޮޑަށް ފާހަގަވޭ އެބަ މި މެޗުގަ. އާންމުކޮށް ޕްރެކްޓިސް ނެތި ކުޅޭ ކަމަށް ވަނީ ވިއްޔާމު އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ، ހާއްސަކޮށް މިކަހަލަ ބޮޑު ޓޫނަމެންޓެއްގަ ކުޅޭއިރުގަ. އެހެންނަމަވެސް ފަޔާ އެ ފާހަގަކުރި ކަންތަކާ ގުޅިގެން އަޅުގަނޑު ހަމަ އެއްކަމެއް ފާހަގަކޮށްލާނަން. ޒަބީއަކީ ރާއްޖޭގެ ނެޝަނަލް ލެވެލްގަ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. މިފަހަރު ވަރަށް ރީތި 3 ޕޮއިންޓެއް އޭނަ މި ނެގީ. މީ އޭނަގެ ފުރަތަމަ 3 ޕޮއިންޓް ކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ މި މުބާރާތުގަ. އާދެ، އަޅުގަނޑު ދެން އެ ވާހަކަ ދައްކަނިކޮށް 3 ޕޮއިންޓެއް ވެސް އެ ކާމިޔާބު ކޮށްދިނީ. އެހެން ނަމަވެސް، އަޒްމީން ތި ފާހަގަކުރެއްވި ފަދައިން މި މުބާރާތުގަ ސްޓެޓިސްޓިކަށް ބަލާއިރު، މި މެޗުގަ އަދި ފުރަތަމަ 3 ޕޮއިންޓް އެ ފެނިގެން މިދިޔައީ. އެހެން ނަމަވެސް، އޭނައަކީ އެވްރެޖުކޮށް މެޗެއްގަ ހަ 3 ޕޮއިންޓް، ހަތް 3 ޕޮއިންޓް ވަރު ޖަހާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް، މި މެޗުގަ އަދި އެންމެ 3 ޕޮއިންޓެއް ފެނިގެން މިދިޔައީ. ޒަކަރިއްޔާ ޝިޔާމް ވައްޓާލެވޭތޯ ބެލި. މި މުބާރާތުގަ އެންމެ ގިނައިން 3 ޕޮއިންޓް ނެގި އެއް ކުޅުންތެރިއެއް ގޮތުގައި ފާހަގަކުރެވެނީ ޑީއެސްސީގެ ކުޅުންތެރިން. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އަނެއް ހަރިކޭން ކުޅުންތެރިންގެ ވަރުބަލިކަން ކޮންމެސް ވަރަކަށް ފެންނަމުން އެބަދޭ ހެން. އޭގެ ސަބަބުން މިހާރު ޖައްސަ ޖައްސައިގެން ދެ ބޯޅަ އެ ދިޔައީ ގެއްލިގެން. އޭގެން އެއް ބޯޅަ އެ ދިޔައީ ސްކޯ ކޮށްގެން. އެހެންވީމަ ވަރުބަލިކަން ކޮންމެސް ވަރަކަށް އެބަ އިހްސާސް ކުރެވޭހެން އަޅުގަނޑަށް ފާހަގަކުރަނީ. ކީކޭތޯ އަޒްމީން؟ ކޮންމެސް ވަރަކަށް ފަޔާ ތި ފާހަގަކުރިހެން ކުޅުންތެރިންގެ މޫވްމަންޓް ތަންކޮޅެއް ސްލޯކޮށް މި ކުއާޓާގެ ފާހަގަކުރެވޭ. ބައެއް ކުޅުންތެރިން މަޑުޖެހިލައިގެން ތިބޭތަން ކޮންމެސް ވަރަކަށް ފެނޭ. ފަހަރެއްގަ ހަމަ ތިހެން ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެގޮތުން ނަޒީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަރުބަލިކަން ފާހަގަކުރޭ. ނަޒީ ބަދަލުކުރީ މި ހުވައިލިދަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ރަނގަޅު ބަދަލެއްހެން، މީގެން ރަނގަޅު. އާންމުކޮށް ހަރިކޭން ޓީމް އާންމުކޮށް ބާސްކެޓުގަ ބަލިވެފަ އޮންނަ ސިޓުއޭޝަންތަކަށް ބަލާއިރުގަ އެމީހުންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަ ކަންނޭނގެ ފަޔާ ތި ފާހަގަކުރީ. އެއީ އާންމުކޮށް އެމީހުންނަކީ އަބަދުވެސް ކޯޓަށް ނުކުންނަ ކުޅުންތެރިން. އެވަގުތެއްގަ އެންމެ ރަނގަޅު ކުޅުންތެރިން ކޯޓަށް ނެރެގެން އެމީހުން ފުރަތަމަ ދެ ކުއާޓާގަ އާންމުކޮށް ވަރަށް ރަނގަޅު ރިޒަލްޓް ނެރޭ. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވި ކަމަކީ ގިނަ ފައިނަލް މެޗްތަކުގަ އަދި މުހިއްމު މެޗްތަކުގަ އެމީހުންނަށް ކުރިމަތިވާ މައްސަލައެއް ކުޅުންތެރިންގެ ވަރުބަލިކަން. އެއީ ސްކޮޑުގެ ސްޓްރެންތުގެ މައްސަލައެއް ކަމުގަ ފަހަރެއްގަ ވުމަކީ އެކަށީގެންވާ ކަމެއް. ނޫން، އެހެނެއް ނޫން އިނގޭތޯ. އެ ވާގޮތަކީ އަސްލު ހަރިކޭން ބެންޗުގަ މި ތިބެނީ ބަދަލު ކުޅުންތެރިންގެ ގޮތުގަ އަސްލު މި ލެވަލްގަ ކުޅެލަން އަރާ ވަރުގެ ހަމަ އެންމެ ކުޅުންތެރިއެއް އެނދީ ބަދަލު. އެހެންވީމަ ވަރުބަލިވެގެން އެ ދާ ވަގުތުގަ މާގިނަ ޗޭންޖެއް ނެތީމަ އެ މައްސަލަ ކޮންމެސް ވަރަކަށް މި ދިމާވަނީ. އެހެން ސްކޮޑް ސްޓްރެންތް ތަންކޮޅެއް ދެރައީ ކަމަށް ވެދާނެ ދެއްތޯ؟ އެ އަރާ ތިބޭ ފަސް ކުޅުންތެރިން ހަމަ އެކުދިން ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ޕަރފޯމް ކުރަމުން އެދަނީ. އަޅުގަނޑަށް ހީވަނީ ކޯޓު މަތިން ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުމެއް އެބަ އުޅޭހެން. އެހެން ނަމަވެސް މާބޮޑު މައްސަލައަކަށް ނަހަދާ ދެން ކޮންމެސް ވަރެއްގެ ކޮމްޕްލެއިނެއް ހިނގާފި ދެން. އެ މެޗްތައް ކުޅެމުން ދާއިރުގަ މިކަހަލަ ކުދިކުދި ކޮންޓެކްޓްސް އަންނާނެ. ދެން އެ ކަންތައް ޖެހޭނީ އަޅުގަނޑު ހަމަ ކޯޗެއްގެ ހައިސިއްޔަތުން ބުނަންޏާމުން ބުނަން ޖެހޭނީ އޭތި އެވޮއިޑް ކުރަންށޭ ޖެހޭނީ. އެހެންނޫނީ ހަމަ މެޗު ކޮންސަންޓްރޭޝަން ގެއްލިގެންނޭ ދާނީ. ނިންމާލުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް އެ ފާހަގަކުރެވޭ މި ކުއާޓާގަ ހަރިކޭން ޓީމަށް. އެއީ ހަމަ އަޒްމީން ހަމަ ވަރުބަލިކަން އިނގޭތޯ. އަންފަލްމެންނަކީ ހަމަ އެ ހިސާބުން ބޯޅަ މިސްކުރާ ފެންވަރުގެ ކުޅުންތެރިންނެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ވަރުބަލިކަން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ އެބަ ފެނޭ ހަމަ ދެ ޓީމު ކުޅުންތެރިން ވެސް. އެހެން ނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ހަރިކޭން ޓީމްގެ ވަރުބަލިކަން ފެނޭ. ދެން މި މެޗުގެ ވާހަކަޔަކީ އެމީހުންގެ އެންމެ މުހިއްމު އެއް ކީ ޕްލޭޔަރ، 8 ނަންބަރު، އަނެއް ބާސްކެޓް ކޯޓުގަ ނަމަ 16، އޭނަ ތަންކޮޅެއް ޕްރެޝާގަ އިނގޭތޯ އެ ކުޅެނީ. ސަބަބަކީ އޭނަ މިހާރު ވެސް އޭނދީ ތިން ފައުލް ވެފަ. އިތުރަށް އެއް ފައުލް ވިޔަސް އޭނަ އެ ދިޔަ ވަރަށް ބޮޑު ޕްރެޝާއަކަށް. އެހެންވީމަ ތަންކޮޅެއް އަނެއް 16އަށް ވެސް ޑިފެންސްގަ އެހާ ބޮޑަށް މަސައްކަތް ކޮށްފަ އައިސް އޮފެންސްގަ ގިނަ ފަހަރު ހަމަ އެ އުޅެނީ ސްކޯ ނިންމާ ނުލެވިގެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ. އަނެއްކޮޅުން ފަޔާ އެ ފާހަގަކުރިހެން ހަރިކޭންއަށް މި ފައުލްތަކުގެ މައްސަލަ ތަންކޮޅެއް ބޮޑުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެމީހުންގެ އެއްކުޅުންތެރިޔަކު އެއީ ޖާސީ ނަމްބަރު 13 އަހުމަދު ފިރާޝް މިހާރު ހަތަރު ފައުލް ވެފަ ވަނީ. ދެންމެ 16 ހަމަ އިނގޭތޯ ހަމަ ވަރަށް ކުޅަދާނަ ފައުލެއް އެ ހޯދީ. ހަމަ ފޭކެއް ހަދާފަ އޭނަ މައްޗަށް ގެނެއްސަ ހަމަ އެތަނުން ޑްރިބްލް ކޮށްފަ. އެ ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ސްމާޓް ޕްލޭޔަރުން ހޯދާ ކަހަލަ ފައުލެއް ހަމަ އެ ހޯދީ. އެ ޕްރެޝާ ހޭންޑްލް ކޮށްލީ އެ ވަގުތު. އަނެއްކާ 16 ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްފަ ދިޔައީ އަފްޝަން މި. މިފަހަރު ހަލީމްގެ ވަރަށް ރަނގަޅު ސްކޯއެއް ފެނިގެން ދިޔައީ. ހަގީގަތުގަ މި ކުއާޓާގަ ފަޔާ ފާހަގަކުރިހެން ވަރުބަލިކަމުގެ މައްސަލަ އަދި ނިންމާލުމުގެ މައްސަލަ ހަރިކޭން ޓީމަށް ވަރަށް ބޮޑަށް. އެމީހުންނަށް މިހާތަނަށް މި ކުއާޓާގަ މި ހޯދުނީ 2 ޕޮއިންޓު. އެހެންނަމަވެސް މިހާތަނަށް 9 ޕޮއިންޓު ޓީރެކްސް ޓީމުން ހޯދައިފި. ނަތީޖާގެ ގޮތުން ޓައިމް އައުޓް ހަރިކޭން ޓީމުން މި ނެގީ. މި މުބާރާތުގަ ކުޅެމުންދާ ހަރިކޭން ޓީމަށް ބަލާއިރުގަ ހަރިކޭން ޓީމުގައި ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތައް އެބަތިބި. އޭގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔަކީ އިފްޝާހު. އޭނަ ވަނީ 12 ޕޮއިންޓް ހޯދާފަ. ތިން ފަހަރެއްގެ މަތިން އޭނަ 2 ޕޮއިންޓް ނަގާފައި އަދި 3 ޕޮއިންޓް ނުވަތަ 3 ޕޮއިންޓް އޭނަ ދެ ފަހަރެއްގެ މަތިން މި މުބާރާތުގަ ކާމިޔާބުކޮށްފައިވޭ. މިގޮތުން ސްކޯ ގުނާއިރުގަ އޭނަގެ ޖުމްލަ 12އިން 12، އެއީ ދެ ފަހަރަކު 3 ޕޮއިންޓް ނަގާފަ އަދި ތިން ފަހަރެއްގެ މަތިން 2 ޕޮއިންޓް އޭނަ ނަގާފަ އެބަވޭ. އެއީ ދުރުން ޝޫޓް ކޮށްގެން. އަޒްމީން، ތި ސްޓެޓިސްޓިކަށް ބަލާއިރުގަ މިއަދުގެ މެޗުގަ އިފްރާހު އަދި ތަންކޮޅެއް ސްކޯރިން ދަށްކޮށް އުޅުނަސް ތިތިބަ ފަސް ކުޅުންތެރިންނަކީ އެވްރެޖްކޮށް ހަމަ ކޮންމެ މެޗެއްގަވެސް ހަމަ އެވްރެޖްކޮށް ހަމަ ސްކޯ ހަމަ ޓީމަށް ޕޮއިންޓް ހޯދާދޭ ކުޅުންތެރިން ނެތޯ. އެއީ އެ ގާތްގަނޑަކަށް ފަސް ކުޅުންތެރިން ހަ ކުޅުންތެރިން ވަރު މި ތިބެނީ ހަރިކޭންގަ. ފަޔާ ތި ފާހަގަކުރީ ހަމަ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. އެއީ ޓީމުގަ ދެން ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އިމްރާން އަޙްމަދު ވެސް އެބަވޭ 12 ޕޮއިންޓް ޖުމްލަ ހޯދާފަ. އަދި ހަމަ އެއާއެކީގަ އިބްރާހިމް އަންފަލް އޭނަ މި މެޗަށް ނުކުތްއިރުގަވެސް ޖުމްލަ 12 ޕޮއިންޓާ، 15 ޕޮއިންޓާ އެކީގަ ނުކުތީ. އެހެންވެ ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރުގަވެސް އެމީހުންގެ ސްކޯ މި ކޯޓަށް ނުކުމެ މި ތިބޭ ކުޅުންތެރިންގެ އެވްރެޖް ފުދޭވަރަކަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އާދެ، އެ އަސްލު މި ޓީމް ކުޅޭ އަނެއް މި ސިސްޓަމުން އެއީ އިނގޭތޯ ވާގޮތަކީ، އެ ފަސް ކުޅުންތެރިޔަކު ހަމަ ގާތްގަނޑަކަށް މުޅި މުބާރާތް ހަމަ މި ޓޯނަމަންޓް ކުޅެ ނިންމާލަނީ. އެހެންވީމަ ކޮންމެ ކުޅުންތެރިޔަކީވެސް ހަމަ ކީ ޕްލޭޔަރަކަށް ވާން މި ޖެހެނީ. އެނޫން ގޮތެއް އެމީހުންނަކަށް ނެތް. އެހެންވީމަ އެމީހުންގެ ގޭމް ޕްލޭން އިންނަނީވެސް އެގޮތަށް. އެކަމް އެއާ ތަފާތުވާނެ އިނގޭތޯ ޓީރެކްސް. ޓީރެކްސްގެ މިސާލަކަށް ދެންމެ އެ މުހިއްމު ބޯޅައެއް އެ ހޯދީ ހަލީމް. ހަލީމް މުޅި މެޗުގައިވެސް އަރާ އޭނަ ޑިފެންސް ކޮށްގެން ބޯޅަތައް ހޯދުން އޭނަގެ މަސައްކަތަކަށް އޮންނާނެ. ހޯދާފަ ޓީމުން ކުޅުންތެރިންނަށް ފީޑު ކޮށްދިނުން. ވާލިދް ވަރަށް ރީއްޗަށް މިފަހަރުވެސް ވައްޓާލި. އާދެ. މިއަދު މެޗުގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް ވެފަހެން ހުވައިލިދޭ. އިންޖަރީއަކާ އެކީގަހެން އަޅުގަނޑަށް ފާހަގަކުރަނީ ކުޅެމުން އެދަނީ. އެހެންނޫނިއްޔާ އޭނައަކީ ބެންޗުގަ އެހާ ގިނައިރު އިންނަން ޖެހޭ ކުޅުންތެރިއެއް ނޫން. އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ އެއީކަމަށް ސަބަބަކީ. އެހެން ނަމަވެސް، މެޗުގެ މިހިސާބަށް އައިއިރުގަ ވަރަށް މުހިއްމު ދެ ތްރީ ޕޮއިންޓް ޓީމަށް ހަމަ އެންމެ މުހިއްމު ވަގުތު ކާމިޔާބު ކޮށްދީފަ ވަނީ ހުވައިލިދް. އަނެއްކާވެސް ބަދަލެއް އެބަ ގެނޭ. އިލްޔާސް އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް ވެއްޖެހެން. އޭގެ ބަދަލުގަ މި ނުކުތީ ކުޅެން ޒަކަރިއްޔާ ޒަކިއްޓެ. ޒަކަރިއްޔާ ޝިޔާމަކީ ވެސް ބާސްކެޓުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. ޓީރެކްސް ޓީމަށް ބަލާއިރުގަ ފަޔާ ކުރިން ފާހަގަކުރިހެން ހަރިކޭނާ ތަފާތުކޮށް އެމީހުންނަށް ލިބިފައިވާ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ ކުޅުންތެރިން ގިނަ ދުވަހު އެއް ޓީމަކަށް ކުޅުމާ އަދި މޮޅު ކުޅުންތެރިން ގިނަވުން. އެ މިވަގުތަށް ބަލާއިރުގަސް މިވަގުތުގަސް އާއްމުކޮށްފަ ހަމަ އެންމެ ފުރަތަމަ ކޯޓަށް ނުކުންނަ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ހަމަ އެ ފެންވަރުގެ ތިން ކުޅުންތެރިޔަކު މިހާރުވެސް ކޯޓުން ބޭރުގަ ރެސްޓް ކުރަމުން އެބަދޭ. އެހެންވެ މި ކުޅުންތެރިން ކޮންމެ ވަގުތެއްގަސް ބަދަލު ކުރުމުގެ ފުރުސަތު ޓީރެކްސްއަށް އެބަވޭ. އެއީ އެމީހުންނަށް މިކަހަލަ މެޗްތަކުގަ ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެއީ އިނގޭތޯ، އެއަށްވުރެ ބޮޑު އެޑްވާންޓޭޖެއް ނޯންނާނެ ނޫންތޯ؟ އެއީ ކޮންމެ ސްޓައިލަކަށް ގޭމް ބަދަލުކޮށްލަން ވެސް އެއްކަލަ ހަމަ ކުޅުންތެރިން ގެނެސް ކޯޗު ވާހަކަ ދައްކާލާފަ ހަމަ ގެންގޮސް އަރުވާފަ ހަމަ އެ ގޭމް ޕްލޭން ބަދަލު ކުރަންވީ. އެ ޗާންސް އެބައޮތް ޓީރެކްސްއަށް. އެވަރަށް ކުޅުންތެރިން އެބަތިބި. އަނެއްކާ އެ ބެންޗުގަ ތިބި ކުޅުންތެރިންނަކީ ހަމަ ނެޝަނަލް ލެވެލްގެ ގައުމީ ޓީމުގެ ކުޅުންތެރިން އެ ތިބީ ހަމަ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެމީހުންނަށް ލިބިފައި. ހަލީމް ފޭބީ. މިހާރު ހަލީމް ފައިބާފަ ފިރާޝް މިއެރީ. އަނެއް އަޒްމީން އަޅުގަނޑު ފާހަގަކުރި ތަންކޮޅު އިނގޭތޯ މިހާރު. މިހާރު ޖޯޒީ ނަމްބަރު 8ން އަނެއް ޓީރެކްސް، ސޮރީ، ހަރިކޭންގެ ސަޅޭ އެވީ ހަތަރު ފައުލް. ދެން ބާކީ އިންނީ އޭނަގެ އެންމެ ފައުލެއް. އެހެންވީމަ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ޕްރެޝަރެއް އެއީ އިނގޭތޯ. ދެން ޓީރެކްސް ކުޅުންތެރިން ހަމަ ގާތްގަނޑަކަށް ހަމަ 95% އެމީހުން މަސައްކަތް ކުރާނީ އޭނަ ކާރިން ބޯޅަ ހިފައިގެން ޑްރައިވް ކުރަން، އޭނަ ލައްވާ ފައުލް ކުރުވަން. އޭނަ، އެއީ އޭނަގެ ފަރާތުން އަސްލު އެންމެ އެދެވޭ ޑިފެންސިވް ގޭމް ނުފެނިދާނެ. ސަބަބަކީ އޭނައަކަށް ނުކެރޭނެ ފަސް ފައުލް ވެދާނެތީވެ ރަނގަޅަށް ޑިފެންސް ކުރަން ވެސް. އެކަހަލަ ތަންތަންކޮޅު ފާހަގަ ކުރެވޭނެ ދެން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑަށް ހީވަނީ. ހާއްސަކޮށް މީގެ ފަހު ކުއާޓަރެއް ދާއިރުގަ ފަޔާ އެ ފާހަގަކުރިހެން ފަހު ކުއާޓަރުގަ ފެނިގެން ދާނީ ހަމަ ކުޅުންތެރިންގެ އެކަހަލަ އިންޑިވިޖުއަލް ސްކިލްސް ބޮޑަށް ފެނިގެން ދާނީ. އެއީ ފަހު ކުއާޓަރު ދާއިރުގަ ހަތަރު ފައުލް ހަމަވެފަ ތިބޭ ކުޅުންތެރިންނަށް ތަންކޮޅެއް ބޮޑަށް ބަލައިގެން ކުޅުމާ މިކަހަލަ ކަންތައްތަކެއް ފެނިގެން ދާނީ. ޓީރެކްސް ޓީމަށް ބަލާއިރުގަ ޓީރެކްސް ޓީމުން ހަތަރު ފައުލް ހަމަވެފައިވާ ކުޅުންތެރިޔަކަށް މި ފާހަގަކުރެވުނީ 11 ނަންބަރު ހަލީމް. އެހެންނަމަވެސް ހަރިކޭން ޓީމަށް ބަލާއިރުގަ ހަރިކޭންގެ ދެ ކުޅުންތެރިޔަކަށް އެބައުޅޭ. އެއީ ޖާޒީ ނަންބަރު 8 އިމްރާން އަޙްމަދު އަދި ޖާޒީ ނަންބަރު 13. މި ވަރަށް މުހިންމު ވަގުތެއްގަ އަނެއްކާވެސް އަބީގެ ޗާޖިން ފައުލެއް މި ފެނުނީ. މީ އިނގޭތޯ ޑިފެންސް ކުރާ ޓީމަކަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދާ އެކަހަލަ ފައުލެއް ހޯދުމަކީ. ހަމަ އެއާ އެކީގަ އަނެއްކާވެސް ޓީރެކްސުން އަނެއް ބަދަލުކޮށްފި، ރަނގަޅު ބަދަލެއް އަޅުގަނޑަށް ހީވަނީ. އަޒްމީން. ކުރިން ފާހަގަކުރިހެން އަނެއްކާވެސް ރަނގަޅު ބަދަލެއް ޓީރެކްސުން ގެނެސް، އަނެއްކާވެސް ފްރެޝް ތިން ކުޅުންތެރިން މިއެރީ. އަނެއްކާ އިއްލިވެސް ކޯޓަށް ނުކުމެއްޖެ. އެހެންވެ މީ އަނެއްކާވެސް ހަރިކޭންއަށް އިތުރު ޕްރެޝަރަކަށް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ކުރިން ހަމަ އެމީހުން އެ ޕްލޭން ކޮށްގެން އައި ގޮތަށް ކުރިން ޕްރެޝަރ ދޭނެ ކަންނޭނގެ ބޯޅައެއް ދީގެން ހަމަ ހަރިކޭން ޓީމް ކުޅުންތެރިން ލައްވާ ގޯސް ހެއްދޭތޯ މަސައްކަތް ކުރާނެ. އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ އެގޮތަށްހެން އަނެއް ޓީރެކްސް ކޯޗް މި ގެނައި ބަދަލު، ގެނައި ކުޅުންތެރިންގެ ސްޕީޑީ ކުޅުންތެރިން މި ލީ އެކަމަށްހެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ. އިނގޭތޯ އަޒްމީން؟ ހަރިކޭން ޓީމްގެ ކޯޗަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް، ސްރީލަންކާގެ ޝްރީ އަނަންތަ. އޭނައަކީ މީގެ ކުރިން ވެސް ހަރިކޭން ޓީމަށް ކޯޗް ކޮށްދިނުމަށްޓަކާ މާލެ އައިސްފަވާ ތަޖުރިބާކާރެއް. އިލްޔާސް. ސިލާ މަސައްކަތް ކުރީ 3 ޕޮއިންޓް ޖެހޭތޯ ހިސާބު. ބުނި ތަންކޮޅު އިނގޭތޯ މި އައީ ހަމަ ފްރޮންޓް ކޯޓުން ހަމަ އެ ޖައްސަނީ، ޖައްސާގެން ހަމަ ދެންމެ އިލްޔާސް ވަރަށް ފުރިހަމަ އެ ބޯޅަ ކާމިޔާބު ކުރި. އެހެންނަމަވެސް އޭނަ އޮފް ބެލެންސް ވެގެން ވެއްޓިގެން ބެކް އައުޓެއް މި އައީ. ހަމަ އެގޮތަށް ހަމަ ހަރިކޭން ޓީމު ކުޅުންތެރިން އަތުން ބޯޅަ ހޯދަން މަސައްކަތް ކުރާނެ. ދެން އަޒްމީން އަޅުގަނޑު ވަރަށް ފާހަގަ ކުރޭ މިހާރު އިނގޭތޯ. މި އަފްޝަންއާ ހަލީމާ ރީބައުންޑް ނެގުމަށްފަހު ދެ ކުޅުންތެރިން ކުރިއަށް ފާސްޓް ބްރޭކަށް މި ދުއްވާގަންނަނީ. އެއީ އެ މީހުން ވަރަށް އިތުބާރާ އެކީގަ އެ ފާސްޓް ބްރޭކް ހެދޭތޯ އެ މަސައްކަތް ކުރަނީ. އެއީ ހަރިކޭނު ވަރަށް ވިސްނަން ޖެހޭނެ ތަންކޮޅެއް. އެމީހުން ވަރުބަލިވެފަ ތިއްބަސް އެ ސޭފްޓީއަށް ރަނގަޅު މީހަކު ބަހައްޓައިގެން އޭތި ސްޓޮޕް ނުކުރެވެންޏާމުން އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެހެން. މިހާރު ކޯޓުމަތީގަ މި ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އެކަހަލަ ސިޓުއޭޝަންތަކަށް މި އެންމެ ލީޑު ކުރަން އެންމެ ރަނގަޅު ކުޅުންތެރިޔަކީ ނަޖީބާ. އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް އެންމެ ހަމަ ލީޑު ކުރަން އެންމެ ކުޅަދާނަ ވާނީ 7 ނަންބަރު އިފްރާ، ދެން ހުވޭލިދު. މި ކުޅުންތެރިންގެ އެހީތެރިކަން ލިބެން ޖެހޭނެ. ހަމަ އެ އަޅުގަނޑު ފާހަގަކުރި ތަންކޮޅު އިނގޭތޯ އަޒްމީން ހަމަ ފެނިގެން ދަނީ. ހަމަ ބޯޅަ ރީބައުންޑް ނަގާފަ ބޯޅަ އެހެން ކުޅުންތެރިޔަކަށް ޕާސް ނުކުރެވިގެން ގޮސް ބޯޅަ ބޭރަށް މި ދަނީ. މީ އަޅުގަނޑަށް ހީވަނީ ހަރިކޭނުން ޓައިމްއައުޓެއް ނަގާފަ މިކަންތައް ހައްލުކުރަން ރަނގަޅު އަނެއް ފުރުސަތަކަށް ވާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އެ ޓީމުގެ ކޯޗު އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އަދި ކުއާޓާއެއް އޮތުމާ އެކީގަ ދެ ޓައިމްއައުޓް އެހާ އަވަހަށް ދުއްވާލަން ބޭނުން ނުވަނީހެން. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަރިކޭން ކުޅުންތެރިން ހަމަ ދެއުކުޅުގަ އަތްވިދިފަ ހަމަ ތިރީވެފަ ތިބެނީ. ހަމަ ވަރަށް ބޮޑަށް ވަރުބަލިކަން އިހުސާސް ކުރެވޭ. އެއާ ހިލާފަށް ޓީރެކްސް ކުޅުންތެރިން ވަރަށް ހަމަޖެހިގެން ހަމަ ވަރަށް އޯގަނައިޒް ކޮށްގެން ހަމަ ކުޅެމުން މިދަނީ. ކުރިންވެސް ފާހަގަކުރިހެން އެމީހުންނަށް ރެސްޓް ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ ލިބޭ. އެއްފެންވަރެއްގެ ކުޅުންތެރިންތަކެއް ޓީމުގަ ގިނަ އަދަދަކަށް ތިބުމާ ގުޅިގެން. އަނެއްކޮޅުން މިހާރު އެމީހުން ލީޑުގަ މިއޮތީވެސް 5 ޕޮއިންޓްގެ ލީޑެއް އެބައޮތް. އެކަމު އިނގޭތޯ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުންދާއިރު އަޅުގަނޑުމެން ހަމަ ހަރިކޭން ޓީމަށް ހަމަ އެ ކުޅުންތެރިން އެ ކުރާ ހިތްވަރަށް ހަމަ ވަރަށް ސާބަސް ދޭންޖެހޭ. އެއީ ހަމަ ފަސް ކުޅުންތެރިޔަކު މުޅި ކޯޓު މަތީގަ ހަމަ އެމީހުން އެ މަސައްކަތް ކުރަމުން އެދަނީ. ތާޑް ކުއާޓާ މި ނިމުނީ އިނގޭތޯ. ކުރިއަށް މިދަނީ 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯލް މުބާރާތުގެ ފައިނަލް މެޗް. ކުރިއަށް މިއޮތީ މި ފައިނަލް މެޗުގެ އެންމެ ފަހު ކުއާޓަރުގެ ކުޅުން. މިވަގުތު ސްކޯ މި އޮތްގޮތަށް ބަލާއިރުގަ ޓީރެކްސްއަށް 56، އަދި ހަރިކޭނަށް 51، 5 ޕޮއިންޓުގެ ތަފާތެއް މިއޮތީ. ފަހު ކުއާޓަރަށް ނުކުންނައިރުގަ މިއީ ހަގީގަތުގަ ލީޑެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. އެންތަ ފަޔާ؟ އެކީ އަދި ހަމަ ލީޑެއް. އެހެންނަމަވެސް އަދި ހިތްހަމަޖެހިލައިގެން ގޭމް ކުޅެން އަރާ ތިބޭވަރުގެ ލީޑެއް ނޫން އެއީ. ދެ ތިރީ ޕޮއިންޓު ޖަހައިފިއްޔާމުން އެނދި އެ ލީޑު އަނެއްކޮޅަށް އެނބުރިފަ. އެހެންނަމަވެސް ކުރިން އަޅުގަނޑު ފާހަގަކުރިން ހަރިކޭން ޓީމުގެ އެތިބަ ފަސް ހަ ކުޅުންތެރިޔަކު، އެ ކުޅުންތެރިން މިއަދު އެ ކުރާ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން އިނގޭތޯ. ވަރަށް ހިތްވަރު އެމީހުން އެބަ ކުރޭ. ވަރި ކިތަންމެ ވަރުބަލިޔަސް އެމީހުން ގިވް އަޕް ނުކުރޭ އެންމެ ވަގުތުކޮޅެއްގަސް. އެހެންވީމަ އެއީ ހަމަ މިއަދު މެޗުގަ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރެވޭ. އެމީހުންގެ، އެ ޓީމްގެ، އަޅުގަނޑަށް ހީވަނީ އެއް ކުޅުންތެރިޔަކު އިންޖަރީވެ ހުރެ ކަންނޭނގެ ކުޅެނީސް. އެހެންނަމަވެސް އެކަހަލަ އެއްވެސް ކަމެއް މި އިންޖަރީވެ ހުރެ ކުޅޭ ކަމެއްވެސް ވާހަކައަކީ އެމީހުންގެ ފަރާތުން ފެންނަހެނެއް ހިޔެއްނުވޭ. އެ ސްކޯ ބޯޑަށް ބަލާލިޔަސް ވަރަށް ހަމަ ދާދި ހަމަހަމައެއްގަ މިއުޅެނީ. އެއާ ހިލާފަށް ޓީރެކްސުން ހަމަ ބަދަލުކުރާނެ ތިން ކުޅުންތެރިން، ހަތަރު ކުޅުންތެރިން ވެސް ބަދަލުކުރަން ހަމަ އެއްފަހަރާ އެޅޭވަރުގެ ކުޅުންތެރިން ތިބިއިރުގަސް މީހުން ވަރަށް ހަމަ ހިތްވަރު އެބަ ކުރޭ. އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން ޓީރެކްސްގެ ހަމަ ތިބަ ކުޅުންތެރިން، ހަރިކޭން، މާފުކުރައްވާ. އެހެންނޫންތޯ އަޒްމީ؟ ފަޔާ ފާހަގަކުރިހެން އެމީހުންގެ މި ތިބީ ލިމިޓެޑް ކުޅުންތެރިންތަކެއް. އެ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަދޭ. އެހެންނަމަވެސް އިލްޔާސްގެ ހަމަ ވަރަށް މޮޅު. އަޒްމީ، މީ ވަރަށް ވަރަށް މުހިއްމު ތިރީ ޕޮއިންޓެއް މިއައީ. ވަރަށް އެހެން ކަހަލަ ގަޑިއެއްގަ އިނގޭތޯ. މިކަހަލަ ވަގުތެއްގަ ތިރީ ޕޮއިންޓެއް އެއީ ވަރަށް ބޮޑު ޑެމޭޖަކަށް ވެދާނެ. އެއީ މިހާރު އެ ދިޔަ ލީޑު ކެޗަޕް ކުރަން ތަންކޮޅެއް ދަތިވެދާނެ އެ ތިރީ ޕޮއިންޓް އިނދެއްޖެއްޔާމު. އެހެން ނަމަވެސް މީގަ ނަތީޖާއަކީ ކޮންމެ ގަޑިއެއްގަވެސް ހަމަ މި ބަދަލުވެދާނެ އެއްޗެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނާނީ އެ ތިރީ ޕޮއިންޓަކީ އެއީ ވަރަށް އަނެއްކާ ގޭމް ކިލް ކޮށްލާ ކަހަލަ ތްރީ ޕޮއިންޓެއް އެއީ. އެއީ ހަތަރުވަނަ ކުއާޓަރ ނުވަތަ އެންމެ ފަހު ކުއާޓަރުގަ ހަމަ ފެށުން ތަނާ ކަހަލަ ގޮތަކަށް އޭނަ ތްރީ ޕޮއިންޓެއް ނެގީ. އަނެއްކާ އަފްޝަން ސްކޯ މި ކުރީ. ހަމަ އެ މިނެޓު ތެރޭގަ މިހާރު އެ ހޯދީ ހަރިކޭންގެ މައްޗަށް 5 ޕޮއިންޓު. އެހެންވީމަ މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ނާޒުކު ދަނޑިވަޅަކަށް ވާނެ. މިކަހަލަ ގަޑިއެއްގަ މި ސްކޯ އެމީހުންނަށް ނުކުރެވި ޓީރެކްސް ކުރާ ކޮންމެ ސްކޯއަކީ ހަމަ ލީޑު ފުޅާވާން. އެ ދިޔައީ އަނެއްކާ އަނެއް ބޯޅަ ގެއްލިގެން. މީ އަޅުގަނޑު ބުނި ތަންކޮޅު. އެ ތްރީ ޕޮއިންޓްގެ ސަބަބުން އައި ހަމަ ބަދަލެކޭ އަޅުގަނޑު ބުނާނީ މީ ހަމަ މިއައީ. އެއީ ހަމަ ގޭމް ކިލް ކޮށްލާ ކަހަލަ ތްރީ ޕޮއިންޓެއް ހަމަ ދަންނަވަން މިޖެހެނީ މިހާރު. އެއީ މިހާރު ނަތީޖާ މިއޮތީ 12 ޕޮއިންޓަށް ފުޅާވެފަ. އާދެ، އާދެ، ހަމަ އެ މިހާރު މި ޓެމްޕޯގަ އެމީހުން އެދަނީ ކުޅެމުން. ހަމަ ދާ ކޮންމެ އެއްޗެއް އެ ދާނެ ބާސްކެޓެއް ހަމަ ހަދާފަ އެ އަންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިހިސާބުން މީ ވަރަށް ބޮޑު ޗޭންޖެއްހެން މިއައީ ގޭމަށް. މީތި ދެން އަތުލަން ފަސޭހައެއް ނުވާނެ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ސަބަބަކީ އެމީހުންގެ ވަރުބަލިކަން އިހުސާސްވުމާ އެ ފްރޮންޓް ކޯޓުން އެ ދާގަނޑަށް ވެއްޓުމަށް ފަހު އެ ތިބެނީ ހަމަ ޕުޝްކޮށްގެން ހަމަ އެންމެ ބޯޅައެއްވެސް ހިފައިގެން އަޔަ ނުދޭން ހަމަ ވަރަށް ރަނގަޅަށް ޑިފެންސް އޯގަނައިޒްކޮށް. އެހެން ނަމަވެސް ވަރަށް މުހިއްމު ތްރީ ޕޮއިންޓެއް މިވެސް މި އައީ ހަރިކޭން ޓީމު. އެހެން ނަމަވެސް މިހާރު ތަންކޮޅެއް ލީޑު ފުޅާކޮށްގެން ހަރިކޭން ހަމަޖެހިގެން ގޭމް ޑޮމިނޭޓް ކުރާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެންމެ ހަރިކޭން ޓީމުން ތްރީ ޕޮއިންޓް ނެގި އަބްދު އަލީ މި މުބާރާތުގަ އޭނާ ތްރީ ޕޮއިންޓް ނެގި ތިންވަނަ ފަހަރު. ފަޔާ ފާހަގަކުރާ ތަންކޮޅު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ތަކުރާރުވަމުން މިދަނީ ހަމަ. އެއްގޮތަކަށް ވެސް ހަމަ ޑެލިވަރ ނުކުރެވިގެން މިދަނީ. އެއީ ހަމަ އަނެއް ޓީރެކްސްގެ ގޭމް ޕްލޭން އިންނަ ގޮތް އިނގޭތޯ. ހަމަ އެމީހުންގެ އެތިބަ ކުޅުންތެރިންގެ އެ އަވައިލެބިލިޓީއަށް ބަލާފަ އެމީހުން ގޭމް ހަމަ އެންމެ މުހިއްމު ދަނޑިވަޅުގަ ގޭމް ބަދަލުކޮށްލާނީ މިގޮތަށް. މި މެޗުގަ އެންމެ ފަހު ކުއާޓަރުގެ ކުޅުން ކުރިއަށްދާއިރު ހުރިހާ ގޮތަކުން ވެސް މިހާރު އެޑްވާންޓޭޖް މިއޮތީ ޓީރެކްސްއަށޭ ދަންނަވަން ޖެހެނީ. އިސްކޮޅުގެ އެޑްވާންޓޭޖް އެމީހުންނަށް، ސްޕީޑުގެ އެޑްވާންޓޭޖް އެމީހުން ނަގަމުން މިދަނީ. އަނެއްކޮޅުން ސްކޯގެ އެޑްވާންޓޭޖް ވެސް މިއޮތީ އެމީހުން އަތުގަ. އެހެންނަމަވެސް ކުޅިވަރު މެޗެއްގަ ނަތީޖާ ބަދަލުވެގެން ދާނީ ކޮން ގޮތަކަށްކަން ދަންނަވާކަށް ނޭނގޭ. އެންމެ ފަހު ވަގުތުވެސް ނަތީޖާ ބަދަލުވެދާނެ. ޚާއްޞަކޮށް ބާސްކެޓުގެ މި ކޯޓުގަ އެބަހުރި ވަރަށް ތަފާތު ނަތީޖާތައް ވަރަށް ހައިރާން ކުރަނިވި ގޮތަކަށް ނުކުމެފަ. އަދި ކޮންމެސް ވަރަކަށް މިހާރު ޓީރެކްސްގެ ކުޅުންތެރިންގެ ފަރާތުން ފާސްޓް ބްރޭކްތައް ވެސް ފެންނަން ދާ މަންޒަރު ފެނޭ. އެހެން ނަމަވެސް ހަރިކޭންގެ ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ ނެގި ޓައިމް އައުޓް އިނގޭތޯ. ހަރިކޭން ޓީމަށް ޓައިމް އައުޓް ނަގަން ޖެހުނީ ދެންމެ ޒިލާ ނެގި 3 ޕޮއިންޓާ ގުޅިގެން. ޒިލާއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ރާއްޖޭގެ އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔާގެ މަގާމް އިއުލާން ކުރުމާ ގުޅިގެން އަފްޝަނަށް ފަހުގަ އެ މަގާމް ހޯދި ކުޅުންތެރިޔަކީ ޒިލާ. ކޮންމެ އަހަރެއްގަވެސް އޭނައަކީ ގަދަ ތިން ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް. ދެންމެ އޭނަ ނެގި އެ 3 ޕޮއިންޓަކީ އަނެއްކާވެސް ހަމަ ގޭމް ވިނިން 3 ޕޮއިންޓަކީ އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ. އަޒްމީން އަޅުގަނޑު ފާހަގަކުރާނަން އިނގޭތޯ، އަނެއް ހަރިކޭންގެ ކޯޗު އަސްލު އެ ޓައިމް އައުޓް ނެގުން މާ ލަސްވެއްޖެ އަޅުގަނޑު ބުނާނީ. އަސްލު ވަރަށް ބޮޑު ތަފާތެއް އައި ފަހުން އެ ޓައިމް އައުޓް ނެގީ. ކުރިއަށް ބޯޅަ އެޑްވާންސް ނުކުރެވިގެން ކިތައް ބޯޅަ ޓާންއޯވަރ ބަދަލުވެގެން ގޮސް ގާތްގަނޑަކަށް 12 ޕޮއިންޓް ނެގިއިރުވެސް އެ ޓައިމް އައުޓް ނުނެގި. ދެން އެ އަޅުގަނޑު ކޯޗެއް ވީމަ އަޅުގަނޑުގެ އަނެއް އިހުސާސްތައް އަޅުގަނޑަށް މިހާރު މި ދިނީ. އެހެންނަމަވެސް އެ ޓީމްގެ ކޯޗަށް އިނގޭނީ އެ ގެންދަން ވާނެ ގޮތް. އެހާ ބޮޑު އަނެކައްޗެއް އައިއިރުގަ ތަންކޮޅެއް ކުރިން ޓީމް ހަމަޔަކަށް އަޅުވަން އެ ޓައިމް އައުޓް ނެގުން ވަރަށް މުހިއްމުހެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެން ނޫންތޯ އަޒްމީން؟ ރަނގަޅު، އަޅުގަނޑުވެސް ހަމަ ފަޔާ ތި ފާހަގަކުރި ޕޮއިންޓް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ތަންކޮޅެއް ލަސްކޮށް ޓައިމް އައުޓް ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން ޒިލާ ދެންމެ ނެގި 3 ޕޮއިންޓާ އެކީގަ އޭނަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ނުވަތަ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް ވާދަކުރުމުގެ ފުރުސަތު އޭނަ ވަރަށް ބޮޑަށް އެބައޮތް. އެއީ މިހާތަނަށް މުޅި މުބާރާތަށް ބަލާއިރު އޭނަ ހަ ފަހަރެއްގެ މަތިން 3 ޕޮއިންޓް ނަގާފަ އެބަވޭ. ފަޔާ، މިހާރު މިއޮތީ ގާތްގަނޑަކަށް މި 5 ވަރަކަށް މިނިޓަށް ވެފަ މި ގޭމް ނިމެން. އެހެންމަ ފުދޭވަރެއްގެ ބޮޑު ލީޑަކާ އެކީގަ ޓީރެކްސް ކުޅެމުންދާއިރުގަ ކޮބައިތޯ މިހާރު ހަރިކޭނަށް ނެގެން އޮންނާނެ އެޑްވާންޓޭޖަކީ؟ އެމީހުންނަށް އޮތް ހަމައެކަނި ގޮތަކީ މިހާރު ޝޫޓް ކުރުން ބާ ހަމަ؟ ހަރިކޭންނަށް އޮތް އެޑްވާންޓޭޖަކީ އެމީހުން ބޯޅަ ހިފައިގެން ވާހަކަޔަކީ އެންމެން ޑްރިބްލް ކޮށްފަ އެރުމު ބަދަލުގަ ހަމަ ޕާސް ކޮށްލާ އަވަހަށް މި ފްރޮންޓް ކޯޓަށް އާދެވޭތޯ މަސައްކަތް ކުރުން. އެމީހުން މިހާރު އަޅުގަނޑަށް ފާހަގަކުރަނީ ތަންކޮޅެއް ކޮންމެ ކުޅުންތެރިޔަކު ލިބޭއިރަށް ބޯޅަ ޑްރިބްލް ކުރަނީ. އެއީ ވާނެ ވަރުބަލި އިނގޭތޯ. އަނެއްކާ އެ ވަރުބަލީގަ ބޯޅަ ގެއްލިގެން ފަހަތަށް ގޮއްސަކާ ޑިފެންސް ނުކުރޭ ހަމަ ފަސޭހައިން އެދަނީ އަނެއް ދާ ކޮންމެ ބޯޅައެއް ޓީރެކްސްއިން ސްކޯ ކުރަމުން. އަނެއްކާ މި ގެނައި ބަދަލު މިވެސް އަޅުގަނޑަށް ހީވަނީ ދެން އެނޫން ގޮތެއް ނެތީ. އެހެން ނަމަވެސް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް އެ ފަހަތުން ރީބައުންޑް ނެގުމާ، ނަތީޖާ މިއޮތީ 74، 56ގަ. އަފްޝާން މަސައްކަތް ކުރީ ވައްޓާލެވޭތޯ، އެހެންނަމަވެސް ނާކާމިޔާބުވީ. އަނެއްކާ މީގަ މި ފެންނަނީ ހަރިކޭން އެހާ މަސައްކަތުން ގެންގޮސްގެން ރިންގު ކާރިން އެލާ ބޯޅައެއް ހަމަ މިސްވަނީ. ދެން ނަސީބު ވަރަށް ދެރަކޮށް މި ދިމާވަނީ އެ ކުޅުންތެރިންނަށް. އެހެންނަމަވެސް ޓީރެކްސްގެ ހަމަ އެ އެޓެމްޕްޓް ކުރާ ދޭތި ކޮށްފިޔާ އެކެތި ދާގަނޑު ތެރެއަށްލާ 2 ޕޮއިންޓް ހޯދާ. އެހެންވީމަ އެ ކޮންމެ ގޮތެއް މިހާރު ގޭމްގެ އޮއެވަރު މީނދަ ގޮތުން ހަމަ ވަރަށް ބޮޑަށް މެޗު އަޅުގަނޑަށް ލަފާކުރެވެނީ މީނީ ހަމަ ޑިސައިޑް ވެފައޭ. ހަގީގަތުގަ މި ކުއާޓާ ފެށުނުއިރުގަ މި ދެ ޓީމްގެ ފަރަގު އޮތީ 5 ޕޮއިންޓުގަ. އެހެންނަމަވެސް އިލްޔާސް ހަމަ އެންމެ ފުރަތަމަ ސިކުންތުކޮޅުގެ ތެރޭގަ ނެގި 3 ޕޮއިންޓާ އެކީގަ ވަރަށް ބޮޑަށް ގޭމުގެ އޮއެވަރު ބަދަލުވެ މިހާރު މިއޮތީ 20 ޕޮއިންޓަށް ފަރަގު ފުޅާވެފަ. އަޒްމީން ތި ފާހަގަކުރި ފަދައިން ހަމަ އެ 3 ޕޮއިންޓަކީ އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކުރާނީ މިއަދުގެ މެޗުގެ ޓާނިން ޕޮއިންޓެއް އިނގޭތޯ. އެ 5 ޕޮއިންޓު އިންދާ 7 ޕޮއިންޓަށް ބަދަލުވެ. ފަޔާ ފާހަގަކުރިހެން އިލްޔާސްގެ 3 ޕޮއިންޓަކީ މި ގޭމްގެ ހަމަ ގޭމް ވިނިން 3 ޕޮއިންޓޭ ދަންނަވަން ޖެހެނީ. އެއީ ފަޔާސް ފާހަގަކޮށްފި ގޭމް އެނބުރިގެން ދިޔައީ. ނުވަތަ ޓާނިން ޕޮއިންޓަކީ އެއީ. އެ ހިސާބުން ވަރަށް ބޮޑަށް ހަރިކޭން ކުޅުންތެރިންނަށް ގޮތް ހުސްވި ކަހަލަ ގޮތަކަށް ފެނިގެން މިދިޔައީ. މިހާރު މިއޮތީ 22 ޕޮއިންޓަށް ނަތީޖާގެ ފަރަގު ފުޅާވެފަ. ދެން އަޒްމީން ވެސް ތި ފާހަގަކުރި ފަދައިން ކޮންމެސް ހިސާބަކުން ގޭމް ޓާން ވާނެ ތަންކޮޅެއް އަންނާނެ. ދެން އެ ތަންކޮޅު އެންދި އައިސް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން ހަރިކޭން ހަމަ އެ ކުރާ މަސައްކަތް. އެމީހުން ހަމަ ކެނޑި ނޭޅި ހަމަ މަސައްކަތް ކުރަމުން އެ ދަނީ ހަމަ ސްކޯ ކުރެވޭތޯ. ވަރުބަލިކަން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފެނިގެންދޭ. އެހެން ނަމަވެސް ހަމަ ވަރަށް މަސައްކަތް ކުރޭ އެމީހުން ސްކޯ ކުރެވޭތޯ. އަނެއްކާވެސް ހަމަ ވަރަށް ފުރިހަމަ ޒިލާގެ ތިރީ ޕޮއިންޓެއް މިދިޔައީ ފެނިގެން. އަނެއްކާވެސް ބަދަލު ކުރަނީ. ޒިލާ މި ފޭބީ. ޒިލާ މި މެޗުގަ އަޅުގަނޑު ދަންނަވަނީ މި ފޯތު ކުއާޓާގަ މުޅި ގޭމް ހަމަ އަނބުރާލުމުގަ އެންމެ ބޮޑު އެއް ހިއްސާއެއް ހަމަ އަދާކުރި ކުޅުންތެރިއެކޭ ޒިލާއަކީ. ބާކީ ދިޔަ ތިން ކުއާޓާގަ މި ސްކޯރިންގެ ގޮތުން މާ ބޮޑު ކުރިއެރުމެއް ނުހޯދުނަސް، އެބައި އަޅުގަނޑަށް ހީވަނީ އަޒްމީން މި ކުއާޓާގަ އޭނަ ޓީމަށް އަނެއް ހޯދަ ދީފިހެން. ރަނގަޅު ފަޔާ ފާހަގަކުރިހެން އޭނަ ވަނީ މި ކުއާޓާގަ ދެފަހަރެއްގެ މަތިން ތްރީ ޕޮއިންޓް ވެސް ޖަހާފަ، އަދި އިތުރަށް ވެސް ޕޮއިންޓް ހޯދަދީފަ އެބަހުރި. އެހެން ވަރަށް ރަނގަޅަށް ޒިލާ މި ކުއާޓާގަ ކުޅެފަ އެބަވޭ. އަދި މިހާ ބޮޑު ލީޑެއް ލިބުމާއެކީގަ މިހާރު ޓީރެކްސްގެ ފަރާތުން ފެނިގެން މިދަނީ އެމީހުންގެ ޒުވާން ކުޅުންތެރިންނަށް ނަންބަރު 10 އަހުމަދު ހުޝާމް ކަހަލަ ޒުވާން ކުޅުންތެރިންނަށް ފުރުސަތު ދެމުން ދާތަން. މި މެޗުގަ ކުޅުމުގެ ފުރުސަތު ދެމުން މިދަނީ ބެންޗުގަ މިހާތަނަށް ކޯޓަށް ނުނެރެ ތިބި ކޮންމެ ކުޅުންތެރިޔަކަށް ވެސް. އެއީ 20 ޕޮއިންޓް ނުވަތަ 22 ޕޮއިންޓުގެ ލީޑެއް ހާއްސަކޮށް ފަހު ކުއާޓާގަ މެޗު ނިމެން މިހާ ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ ލިބުމަކީ މީ އެ ޓީމަކަށް ލިބޭނެ ވަރަށް ބޮޑު އިތުބާރަކަށް ވެގެން ދާނީ. އަނެއްކޮޅުން ފަޔާވެސް ހަމަ ތަކުރާރުކޮށް ފާހަގަ ކުރަމުންދާ ފަދައިން ހަރިކޭން މިއޮތީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. ހަމަ އެއާ އެކުއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ އެމީހުން މަސައްކަތް އެބަ ކުރޭ، އެމީހުން ވަރަށް ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރަމުން އަންނަކަން. އަދި ވަރުބަލިވެފަ ތިބި ކަމުގައި ނަމަވެސް އެމީހުންގެ ލިމިޓެޑް އޮޕްޝަންސްތަކާ އެކީގަ އެމީހުން ވަރަށް ރަނގަޅަށް މި މެޗުގެ ފުރަތަމަ ތިން ކުއާޓާގަ މަސައްކަތް ކުރި. އަޒްމީން ތި ފާހަގަކުރިހެން ހަމަ އިފްރާހު، އަންފާލް، ސަޅޭ، ހުވޭ މި މީހުން ހަމަ އެމީހުންގެ ހުނަރު ބޭނުންކޮށްގެން ހަމަ ވަރަށް މަސައްކަތް ކޮށްގެން ހަމަ އުނދަގުލުން ވެސް ހަމަ ދޭތެރެއަކުން ތްރީ ޕޮއިންޓެއް ޖަހާ ޑްރައިވްކޮށް ހަމަ ވަރަށް މަސައްކަތް ކުރޭ. އެމީހުން ކިތަންމެ ވަރުބަލި ތިއްބަސް އެ ކުޅުންތެރިން ހަމަ އެ ހަ ކުޅުންތެރިންނަށް އެމީހުންނަށް ދެވޭ ހަމަ އެންމެ މެކްސިމަމް. މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެވެމުން މިދަނީ. ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 2 މިނެޓުގެ ކުޅުން. ވަރަށް ބޮޑު ތަފާތަކުން ޓީރެކްސް ކުރީގަ މިއޮތީ. އެމީހުން 81 ޕޮއިންޓް ހޯދާފަ. ހަރިކޭނަށް 64 ޕޮއިންޓް ލިބިފަވަނީ. ޓީރެކްސްއަކީ މީ އެމީހުން މި ތިބީވެސް ރަތް ކުލައިގެ. އެމީހުންނަކީ ކުރީގެ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ވިކްޓްރީއަށް ކުޅުނު ކުޅުންތެރިން އެހެން ޓީމެއް ހެދުމަށްފަހުގަ ނުވަތަ އަމިއްލަ ޓީމެއް ހެދުމަށްފަހުގަ ޓީރެކްސް މި ނަމާގެން އެމީހުން މިހާރު ކުރިއަށް މިދަނީ. ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު ވެއްޖެ އެމީހުން އެއް ޓީމެއްގެ ގޮތުގަ ކުޅެމުން އަންނަތާ. އަޒްމީން، މި އިފްރާހު މި ފަހަރު މި ކުޅެނީ ވެސް ވަރަށް ބޮޑު އިންޖަރީއެއްގަ ހުރެގެން. މުބާރާތުގެ ވަކި ހިސާބަކުން އޭނައަށް ދިމާވި މައްސަލައަކާ ގުޅިގެން އޭނަ ވަރަށް ބޮޑު އިންޖަރީއެއްގަ ހުރެފަ އަދިވެސް ރަނގަޅަށް ރިކަވަރ ނުވޭ. އެހެންނަމަވެސް މިއަދު މެޗުގެ ހާދަ ރަނގަޅަށް ކުޅެމުން ދާތަން ފާހަގަކުރެވޭ އިނގޭތޯ ވަރަށް ބޮޑަށް. ހާއްސަކޮށް އަންފާލް، ހުވޭ، ނަޒީ، ސަޅޭ، ދެން ބާސްކެޓް ކޯޓުގަ ޕެލޭ، މި ކުޅުންތެރިންގެ ހިތްވަރު ހަމަ އެ ނިމިދިޔަ ތިން ކުއާޓާގަ ވަރަށް ފުރިހަމަ ހަމަ ފެނިގެން ދިޔަ، ވަރަށް ފުރިހަމަ. ނިންމާލުމުގެ މައްސަލަ ހަރިކޭން ޓީމަށް ކުރިމަތިވަމުން މިދަނީ. ފާއިތުވެދިޔަ 30އަކަށް ސިކުންތަށް ބަލާއިރުގަސް އެމީހުންނަށް ލިބިއްޖެ ހަމަ ނިންމާލަން ދެތިން ހަތަރު ފުރުސަތެއް ނަމަވެސް ނިންމާނުލެވި މިދަނީ. މީ މި ކުއާޓާގެ އެމީހުންނަށް ދިމާވި ނުވަތަ ދިމާވަމުން އަންނަ އެންމެ ބޮޑު މައްސަލައަކީ. އާދެ، މި އަންފާލްމެން ވަރަށް މަސައްކަތުން އެ ހުރިހާ ޑިފެންސެއް ފޫއަޅުވާލާ ގެނެސް ހަމަ ނިންމާލަން އެދޭ ބޯޅަ ބޭރަށް. ލާތަން މިހާރު މަޑުމަޑުން ފެންނަމުން އެބަދޭ. އެހެން ނަމަވެސް ހަމަ އެ ކުޅުންތެރިން ވެސް ވަރަށް ހިތްވަރު އެބަ ކުރޭ ހަމަ އެއްޗިހި ދާގަނޑަށް ލެވޭތޯ. ހަމަ އެއާއެކު ހަމަ ޓީރެކްސް ހަމަ އެމީހުން އެ ކުޅެނީ ހަމަ ވަރަށް 100% ކޮންފިޑެންސާ އެކީގަ ހަމަ ވިނިން ސްޕިރިޓުގަ ހަމަ. އެހެންނަމަވެސް، ފަޔާ ހިތްވަރު ކުރެވޭނީ ވެސް ވަކި ވަރަކަށް. ނަތީޖާގެ ފަރަގު ދެން އަތްނުފޯރާ ފަށަށް ދިޔައިމަ ދެން ކުރެވޭނެ މާބޮޑު ކަންތައްތަކެއް ވެސް ކުޅުންތެރިންނަކަށް ވެސް ނޯންނާނެ. އެއީ ކުޅުންތެރިންނަށް ވެސް ޔަގީން ކުރެވޭނެ ދެން ގޭމް އަނބުރާލުމުގެ ފުރުސަތު ތަންކޮޅެއް ކުޑަކަން. އެހެންމަ އެކަހަލަ ކަންތައްތަކެއް ވެސް ހަމަ ހުންނާނެ. އެހެނަސް ފަޔާ ތި ފާހަގަކުރިހެން ހަމަ ވަރަށް ބޮޑަށް ކުޅުންތެރިން ކޯޓު މަތީގަ އެމީހުން ބަލިވެފަ ނެތްކަން ދެއްކުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދޭ. ވަރަށް ހިތްވަރު އެމީހުން ކުރަމުން އެބަދޭ. އެއީ ކުޅިވަރުގަ މި ކުޅުންތެރިންގެ ފަރާތުން ފެންނަ ޕްލަސް ޕޮއިންޓްތަކެކޭ ދަންނަވަން ޖެހެނީ. އާދެ، އާދެ. އެއީ މިސާލަކަށް ބެލުންތެރިންނަށް ވެސް މެޗުން މޮޅުވާނެ ކަން ޔަގީންވީމަ ދެން ދޫކޮށްލާން ތިބީމަ އެތަން އެއްގޮތަކަށް ވެސް ވާހަކައަކީ ޓީރެކްސް، ހަރިކޭނުން އެކަން ފާހަގަވިޔަ ނުދޭން އެމީހުން ހަމަ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރޭ. އަނެއްކާ ވަރަށް ހަމަޖެހިގެން ވަރަށް ކްލީން ގޭމެއް އެމީހުން މިހާރު ކުޅެވޭތޯ މަސައްކަތް ކުރަނީ. ވިކްޓްރީ ޓީމުން ވެސް މި ކުއާޓާގަ އެއްގޮތަކަށް ވެސް ބޭނުން ނުކުރާ ކުޅުންތެރިޔަކަށް މިހާރު ފުރުސަތު ދީފި. އެއީ ނަމްބަރ 7، ނަމްބަރ 7 ފަޒްލީ. ފަޒްލީ ހަތަރު ފައުލް، ތިން ފައުލް ވެފަ އޮތުމާއެކީގަ އޭނަ ވަރަށް ބޮޑަށް ބޭނުން ނުކޮށް މިދިޔަ ދެ ކުއާޓާގަ މިދިޔައީ. އެއީ ތިންވަނަ ކުއާޓަރ، ހަތަރުވަނަ ކުއާޓަރގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރީ. އެހެންނަމަވެސް މިހާރު ވިކްޓްރީއަށް މިލިބުނު ލީޑާ އެކީގަ އެންމެ ފަހު ވަގުތު އޭނަ ވެސް ކޯޓަށް ނެރެފަ މިވަނީ. ޓީރެކްސް ދެއްތޯ؟ ވިކްޓްރީ. ވިކްޓްރީ. މައްސަލައެއް ނޫން އެއީ ހަމަ. މީ ކުރީ ހަރުތަކުގަ މުޅިން ވެސް ވިކްޓްރީ ފެނިގެން ގޮސް އަނެއްކާ މިއަދު މިއޮތީ ރަތް ޖޯޒީގަ ވީމަ ކުޑަ އޮޅުމެއް ދެއްތޯ؟ އެކި މައްސަލައެއް ނޫން. ތީ ހަމަ ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރެއްވީ. އަޅުގަނޑު ހަމަ މިއަދު މެޗުގަ އަޒްމީން ހަމަ އަންފަލް ހަމަ ވަރަށް ފާހަގަކޮށްލަން އިނގޭތޯ. ހަމަ އެއްވެސް ކުޅުންތެރިޔަކަށް އޭނަ ފަސޭހައެއް ނޫން ހިފަހައްޓާލަން އެގޮތަށް. ތަފާތު ކުޅުންތެރިއެއް، ހާއްސަކޮށް މި ފަހު ދެ ކުއާޓަރގަ އޭނަގެ ކުޅުން ވަރަށް ބޮޑަށް ފެންނަމުން މިދަނީ. އޭނަ އެކަންޏެއް ނޫން، މިހާރު ވާހަކައަކީ ހުވޭލިދު ވެސް، ސަޅޭ ވެސް މި ކުޅުންތެރިން ހަމަ ކެނޑި ނޭޅި އިނގޭތޯ ހަމަ ވަރަށް މަސައްކަތް ކުރަމުން އެ ގެންދަނީ. އެމީހުން އަސްލުގަ އަޅުގަނޑަކަށް މި އިހުސާސެއް ނުވޭ އެމީހުން މިހާރުވެސް ބަލި ގަބޫލުކޮށްގެން އެކަހަލަ އެއްވެސް ކުލަވަރެއް އެމީހުންގެ ފަރާތުން ނުފެނޭ. ހަމަ އެންމެ ފަހު ސިކުންތާ ޖެހެންދެން އެމީހުން ހަމަ ގަދައަޅާ އެ މަސައްކަތް ކުރަނީ. ކޮންމެ ގޮތެއް ވެސް މިހާރު މި އިންދަ ސްކޯ ބޯޑަށް ބެލިކަމުގަ ވިޔަސް ހަމަ މެޗު މީންދީ ގާތްގަނޑަކަށް ޑިސައިޑް ވެފަ ނިމިފަ. އެހެންނަމަވެސް އެ ކުޅުންތެރިން ވަރަށް ހިތްވަރު އެބަ ކުރޭ ހަމަ، ވަރަށް ހަމަ. ފަޔާ، މީ ހަމަ އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ މި ކުއާޓަރގަ ފާހަގަކުރަނީ. ފްރީ ތްރޯތައް ވެސް ނިންމާ ނުލެވި މިދަނީ. އޭގެ އެޑްވާންޓޭޖް ބޮޑަށް ވިކްޓްރީ ޓީމުން ނެގޭތޯ މަސައްކަތް މި ކުރަނީ. މާފްކުރައްވާ، ވިކްޓްރީއޭ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަނީ ޓީރެކްސްގެ ވާހަކައީ. ޓީރެކްސްގެ މި ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް މީގެ ފާއިތުވެދިޔަ އަށެއްކަ އަހަރު ވިކްޓްރީގެ ނަމުގަ ކުޅުނު ކުޅުންތެރިން. ނަމަވެސް އެމީހުން މިހާރު މި ކުޅެނީ ޓީރެކްސް މި ނަމުގަ. ވަރަށް ހަމަޖެހިލައިގެން ހަމަ މި ޖަހާލީ މި ތްރީ ޕޮއިންޓް. މިހާރު އަނެއް ރީބައުންޑް ނެގުމާއެކީގަ ޓީރެކްސް ހަމަ އެމީހުންނަށް ލިބޭ އިތުރު 24 ސުކުންތު ހަމަ ބޭނުންކޮށްގެން ވަގުތު ހަމަ ޓައިމް ހަމަ ކިލް ކޮށްގެން ހަމަ އެމީހުން އެ ކާމިޔާބު ކުރީ. މެޗް ނިމެން ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 40އަކަށް ސިކުންތު. 88 ޕޮއިންޓް، 66 ޕޮއިންޓުން ލީޑް ކުރަމުން މިދަނީ ޓީރެކްސް. އަޒްމީން، މިއަދުގެ މެޗުގަ، މި މެޗު މިހިސާބަށް އައިއިރުގަ އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން އަފްޝަން އެ ކުޅުނު ކުޅުން ހަމަ ވަރަށް ވަރަށް ފުރިހަމަ. އޭނަގެ ބައި އޭނަ ޓީމަށް މިއަދު އަދާކޮށްދީފި. ރީބައުންޑް ނެގުމާ އޭނަގެ އެ އޮފެންސްގަ ޓީމަށް އެ ހޯދަދޭ ސްކޯތަކާ އަނެއްކާ އޭނަ ކާރިން ހަރިކޭން ޓީމް ކުޅުންތެރިން އެވާ ފައުލްތައް އެ ބައި ހަމަ ވަރަށް ރަނގަޅަށް މިއަދު އަފްޝަން އަދާކޮށްދީފަ. ހަމަ ހުސްއެކަނި އަފްޝަނެއް ނޫން، ހަމަ އެ ޓީރެކްސްގެ ކޮންމެ ކުޅުންތެރިޔަކުވެސް ހަމަ އެވަރަށް ވަރަށް ފުރިހަމަކޮށް މަސައްކަތް ކޮށްދިން. ނަޒީ ވަރަށް މޮޅު ޑިފެންސެއް އެ ކޮށްލީ. ހަމަ އަޅުގަނޑަށް ހީވަނީ ކުރިން ފެނުން ކަހަލަ ޑަންކެއް ޖަހަން ދިޔަ ބޯޅައެއް އޭނަ އެ ހުއްޓުވާލީ. ކޮންމެ ކޮންމެ ކުޅުންތެރިޔަކަށް އާދަ ކުޅުންތެރިޔަކަށް އެކަހަލަ އެއްޗެއްސެއް ނުހުއްޓުވޭނެ އިނގޭތަ؟ އަނެއްކޮޅުން ބާސްކެޓުގެ އެންމެ ހިތްގައިމު މަންޒަރަކީ ހަމަ ޑަންކު ޖެހުން ހަމަ. އެންމެސް ތަންކޮޅެއް އަޅުގަނޑުމެންގެ ކުޅުންތެރިން އިސްކޮޅުގެ މައްސަލަ ދިމާވާތީވެ، އެހާ ފުރިހަމަޔަށް ބައެއް ފަހަރަށް ފެނިގެނެއް ނުދޭ. އަދި މެޗުގަ ޒަކިއްޓޭގެ ކުޅުން ވެސް ހަމަ ވަރަށް ފާހަގަކުރެވިގެން މިދިޔައީ. އަދި މިހިސާބުން މެޗް ނިމިގެން މިދިޔައީ. މަރުހަބާ ޓީރެކްސް، ވަރަށް ފުރިހަމަ ކާމިޔާބެއް ހަރިކޭން މައްޗަށް މި ހޯދީ. އެހެން ނަމަވެސް ހަރިކޭން ކުޅުންތެރިން އެ ކުރި ހަމަ ހިތްވަރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން. އެމީހުން އެންމެ ފަހު ވަގުތާ ޖެހެންދެންވެސް އެމީހުން ހަމަ ވަރަށް މަސައްކަތް ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނޫންތޯ އަޒްމީން؟ ރަނގަޅު. ފަޔާ ތި ފާހަގަކުރިހެން ހަރިކޭންގެ ކުޅުންތެރިން ވަނީ އެމީހުންގެ ލިމިޓެޑް އޮޕްޝަންސްތަކާ އެކީގަ ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްފަ. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހިތްވަރު ދޫކޮށްނުލާ އެމީހުން މެޗުން މޮޅުވެވޭތޯ މަސައްކަތްކުރި. އަނެއްކޮޅުން ޓީރެކްސް ކުޅުންތެރިންނަށް ލިބުނު އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖަކީ ހަތަރުވަނަ ކުއާޓަރ ނުވަތަ ފަހު ކުއާޓަރ ފެށުނުއިރުގަ ހަމަ ފުރަތަމަ ސިކުންތުކޮޅުގެ ތެރޭގަ އިލްޔާސް ހޯދިން 3 ޕޮއިންޓް. އެއީ ގޭމް އެނބުރިގެން ދިޔަ 3 ޕޮއިންޓެއް ދަންނަވަން ޖެހެނީ. ކިލް އެޓޭކެއް އޭނަ ކުރި. އެހިސާބުން ޒިލާލްމެން ކަހަލަ ތަޖުރިބާކާރު ކުޅުންތެރިން އެމީހުންގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ޓީމަށް ދައްކަދީފޭ ދަންނަވަން ޖެހެނީ. އެއީ ޒިލާލް ވެސް ދެފަހަރެއްގެ މަތިން 3 ޕޮއިންޓް ޖެހި. އަދި އެމީހުން ނަތީޖާގެ ފަރަގު 20 ޕޮއިންޓަށް، 22 ޕޮއިންޓަށް ފުޅާކުރި. އެހިސާބުން ގާތްގަނޑަކަށް މެޗު ނިމިފަ އޮތީ. މި ކާމިޔާބީއަކީ މީ ޓީރެކްސްއަށް ވަރަށް ފުރިހަމަ ކާމިޔާބީއެކޭ ދަންނަވަން ޖެހެނީ. އެމީހުންނަކީ، އެމީހުންގެ މި ކުޅުންތެރިންނަށް ތަށި ހޯދުމަކީ މީ އާކަމެއް ނޫން. ފާއިތުވެދިޔަ އަށެއްކަ އަހަރަށް ބަލާއިރުގަ މި ކޯޓުގަ ކުޅުނު ބާސްކެޓްގެ ގިނަ މުބާރާތްތައް ގާތްގަނޑަކަށް ހަމަ 85% ކާމިޔާބުކޮށްފަ ވަނީ ޓީރެކްސްގެ މިހާރު މިތިބި ކުޅުންތެރިން ދަންނަވަން ޖެހެނީ. ވިކްޓްރީގެ ނަމުގަ އަދި އެނޫން ބައެއް ޓީމްތަކުގެ ނަމުގައި ވެސް އެމީހުން ކާމިޔާބީ ހޯދާފަ އެބަވޭ. އެހެންވެ އެމީހުންނަށް ތަށި ހޯދުމަކީ މީ އަދި ކޮންމެ ޓީމެއްގަ ތިބި ކަމުގަ ވީނަމަވެސް އާކަމެއް ނޫން. ޓީރެކްސްގެ މިތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ރާއްޖޭގެ ނިސްބަތުން ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތައް މިތިބީ މުހައްމަދު ޒިލާލް، ޒަކަރިއްޔާ އަބްދުލް ލަތީފް، އަލީ ފަޒްލީ، އަޙްމަދު އަފްޝަން ރަޝާދު އަދި އަބްދުލް ނާފިޢު ތައުފީޤް. މި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަދި ޓީމްގެ ދެން ތިބި ކުޅުންތެރިންނަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން. ހަމަ ނަން މަޝްހޫރު ކުޅުންތެރިންތަކެއް މުޅިން ވެސް މި ޓީމްގަ މި ތިބީ. މީ ވަރަށް ފުރިހަމަ، ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ ދަންނަވަން ޖެހެނީ. ކޮންމެ އަހަރެއްގެ ވެސް ބާސްކެޓް ސީޒަންގެ ފެށުން މި އަންނަނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕާ ހަމައިން. އެހެންވެ، ސީޒަންގެ ފެށުން ރަނގަޅު ކުރުމަށްޓަކާ ހުރިހާ ޓީމަކުން ވެސް، ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރޭ. މިފަހަރު އެކަން ކާމިޔާބު މިވީ ޓީރެކްސްއަށް. އަޅުގަނޑުމެން ހަމަ ޓީރެކްސްއަށް އެމީހުން މި ހޯދި ކާމިޔާބީއަށް ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. ބާސްކެޓަކީ މީ ރާއްޖޭގެ މިހާރު އެންމެ ބާރަށް ކުރިއަރަމުން އަންނަ އެއް ކުޅިވަރު. ފުޓްބޯޅަ ނެގުމަށްފަހުގަ ވޮލީ އަދި ބާސްކެޓް ރާއްޖޭގަ ދެން އެންމެ ގިނަ ބަޔަކު ބަލާ އަދި އެންމެ ގިނަ ބަޔަކު ކުޅެ އެންމެ ބޮޑަށް މަޝްހޫރުވެ އެންމެ ބޮޑަށް ކުރިއަރާފަވާ ކުޅިވަރު، ދެ ކުޅިވަރަކީ މީ. މި ފަހަކަށް އައިސް ބާސްކެޓް ކުޅުންތެރިން ހޯދަމުން އަންނަ ކާމިޔާބީއާ އެމީހުން ނެރެމުން އަންނަ ނަތީޖާއަކީ މީ ވަރަށް ފުރިހަމަ ނަތީޖާއެކޭ ދަންނަވަން ޖެހެނީ. އެކަން ބާސްކެޓް ގައުމީ ޓީމުން ވެސް މިހާރު ދައްކަދީފަ އެބަވޭ. އެންމެ ފަހުގެ ސައުތް އޭޝިއަން ގޭމްސްއަށް ބަލާއިރުގަވެސް ރާއްޖޭގެ ބާސްކެޓް ޓީމް ވަރަށް ރަނގަޅު ނަތީޖާއެއް ނެރެފަވޭ. އަދި އެކި އެކި އުމުރުފުރާތަކަށް ބަލާއިރުގަ އުމުރުފުރާތަކުގެ ބާސްކެޓް ޓީމްތައް ވެސް މި ފަހަކަށް އައިސް ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ހޯދަމުން ދިއުމާއެކީގަ މިހާރު ބާސްކެޓުގެ މި ކާމިޔާބީ ވަރަށް ބޮޑަށް ފާހަގަވެމުން އެބަދޭ. އަޅުގަނޑާއެކީގަ މިވަގުތު ބައިވެރިވެވަޑައިގަންނަވަނީ ޓީރެކްސް ޓީމްގެ ކޯޗް އިބްރާހިމް ނާހިދް. މަރުހަބާ އިނގޭތޯ ހަމަ ވަރަށް ބޮޑަށް. ނާހިދަކީ ހަމަ ތަށި ހޯދުމަކީ ނާހިދަށް އާކަމެއް ނޫން. އެހެންނަމަވެސް މިއަހަރުގެ ސީޒަންގެ ފެށުން އަނެއްކާވެސް ހަމަ ކާމިޔާބު ފެށުމަކާ އެކީގަ މިއައީ. ކޮބައިތޯ މިވަގުތު ޓީމްގެ ކުޅުންތެރިންނަށް އަދި ސަޕޯޓަރުންނަށް ދޭން އޮތް މެސެޖަކީ؟ ޓީރެކްސް މި ފެށުނީ އަނެއްކާވެސް. ދެން މި މުބާރާތް އަދި ވަރަށް އަނެއް ދުވަސްކޮޅެއް ކޮށްލާ މި ޕްރެކްޓިސް ފަށާ މި އައީ. ދެން ވަރަށް ކުޅަދާނަ ކުޅުންތެރި އަދިވެސް މަޑުމަޑު އެކުދިން ފޯމް އަޅަން. ދެން އަދި މިއަންނަ މަންތުގަ، މިއަންނަ މަހު އެބަ އަނެއް ގައުމީ މުބާރާތަށް އިންވިޓޭޝަނަށް ދޭން ހަމަ މަޑުމަޑު އެ ކުރިއަށް ދަނީ. ދެން މި ހަމަ އޭގެ ފެށުމެއްކަމަށް މި ބަލަނީ. ނާހިދް، ހަތަރުވަނަ ކުއާޓާ ފެށީ 5 ޕޮއިންޓްގެ ލީޑަކާ އެކީގަ އޮވެފަ. އެހެންނަމަވެސް އިލްޔާސްގެ ހަމަ ފުރަތަމަ ސިކުންތުކޮޅުގެ ތެރޭގަ އިލްޔާސްގެ 3 ޕޮއިންޓާ އެކީގަ ވަރަށް ބޮޑަށް ގޭމް ބަދަލުވެގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެއީ ބާ ގޭމްގެ ޓާނިން ޕޮއިންޓަކީ ހަމަ. ވަރަށް ބޮޑަށް އަނީ ޓީމް ކުޅެމުންދާއިރު އެމީހުންނަށް އަނީ ގޯއެއްގަ ކުޅެލެވޭ ވަރު ވެލީމަ މި އަސްލު ކުރިއަށް މި ދަނީ. ދެން އެކޮޅުން ހަރިކޭން ވަރަށް މޮޅު. ހަރިކޭން އެމީހުންގެ ގޭމް ޕްލޭން ވަރަށް އަނީ ކާމިޔާބު ކުރި. އެ ފުދޭވަރަކަށް އަނީ ޓީރެކްސްގެ ޑިފެންސް ސްޓްރެޗް ކޮށްލާ އެމީހުން ކުޅެނީ. ދެން ވަރަށް ބޮޑަށް ކުރިން ޖައްސާގެން ޕްރެސް ކޮށްގެން މި އަނީ އަތުލައިގަނެވުނީ. އެ ދެން އެ ވަރަށް ބޮޑަށް އަނީ ހާފް ކޯޓް ގޭމެއް މި ޓީރެކްސް ގިނައިރު ކުޅެމުން ދިޔަ. ދެން އެ ކަންނޭ ވީގޮތް. ދެން ފޯތް ކޯޓާގެ ކުރިން ޖެއްސީމަ ވަރުބަލިވީ ހަރިކޭން. ދެމީހުންގެ ޝޮޓުތައް ވެސް އެހާ އިތުބާރުކޮށް ނުދިޔައީ. ކުރިން ގަބޫލުކުރެވުނު ބާ މިހާ ބޮޑު ފަރަގެއް މި މެޗު ނިމިގެން ދާއިރުގަ އޮންނާނެ ކަމަށް؟ ޓީރެކްސް އަބަދުވެސް ކުޅެން އަރާއިރު ހަމަ އަނެއް ޖެނެރަލީ ހަމަ 20 ޕޮއިންޓް ވަރު އަބަދުވެސް ގެންނާނެ ކޮންމެ މެޗެއް ވެސް. އެ ވަރިހަމަ ކޮންމެ ބަޔަކާ ކުޅުނަސް. ދެން ކޮންމެ އަނެއް ޑިސްރެސްޕެކްޓެއް ކުރަނީކީ ނޫން އިދިކޮޅު ޓީމަށް. އެއީ މި ކުދިން އެއީ ވަރަށް ޑެޑިކޭޓެޑް ހަމަ މިކަމުގަ އުޅޭ ހަމަ ވަރުގަދަ ކުދިންކޮޅަކަށް ވާތީ ފުދޭވަރަކަށް ރަނގަޅަށް ކްލިކެއްގަ ކުޅެލާ. ދެން ހަމައެކަނި ޓީރެކްސްއަށް މި އުޅެލާ މަދުމަދުން އަންނަ ދުވަހެއްގަ އެ ރިދަމް ނައިސްޔާމު ދެން ގޮސްދާނެ. އެހެން ނޫނީ ހަމަ ޖެނެރަލްކޮށް ކުޅޭއިރު ހަމަ މީ ހަމަ ރަނގަޅު ވިންނެކޭ ބުނާނީ. ނާހިދު، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް މަރުހަބާ ކިޔަން ތި ހޯދި ކާމިޔާބީއަށް. އަދި އަޅުގަނޑުމެން އެދެނީ ހަމަ ޓީރެކްސް ކުރިއަށް މި ބާސްކެޓް ސީޒަންގަ ހަމަ އިތުރު ކާމިޔާބީތައް ލިބިގެން ދިޔުން. ނިމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް މުހިންމު ކަމެއް އެބައޮތްތޯ؟ ޓީރެކްސް އަނެއް ވަރަށް ގިނަ ސަޕޯޓް އެބަ ލިބޭ. ދެން ޓީރެކްސްގެ މި ކުރިއެރުމަށް ވަރަށް ބައިވަރު ބައެއްގެ އަނެއް ފަހަތުގަ އޮތީ ބައިވަރު ބައެއް. އޭގެ ދެން މިފަހަރު ވަރަށް ނަސީބު ރަނގަޅު ޓީރެކްސްއަށް މި ފައިލް ކަހަލަ ފިޒިކަލް ޓްރޭނަރ ލިބުނީމަ ހަމަ ކުޅުންތެރިން މަޑުމަޑުން އަނެއް ވަރަށް ޕްރޮފެޝަނަލްކޮށް އެބަ ޑިވެލޮޕް ކޮށްދޭ ފިޒިކަލް ސައިޑް. އެ ހަމަ ހުސް ފައިލްގެ މަސައްކަތް އެއީ. ދެން އަދި ޓީރެކްސްގެ ބައިވަރު އިވެންޓްސްތައް މި އަހަރު ތެރޭގަ އަންނާނެ. ބާސްކެޓަށް ހިދުމަތްކުރުން އެ ޓީރެކްސް ހުރިހާ ކުދިންގެ ހަމަ ހުރިހާ އުއްމީދަކީ، އެ ހުރިހާ ކަމަކީ ހަމަ ޓީރެކްސް ރާއްޖޭ ބާސްކެޓަށް ހިދުމަތްކުރުން. އެކަހަލަ ބައިވަރު އިވެންޓްސްތައް މި އަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ އަންނާނެ ޓީރެކްސް. އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހަމަ ފަހު ސުވާލެއް ގޮތުން ކުރިއަށް މިއޮތީ ބާސްކެޓުގެ އަދި ހަމަ ސީޒަން ކުރިއަށް ގައުމީ މުބާރާތް ވެސް ކުރިއަށް އެބައޮތް، ލީގު ވެސް ކުރިއަށް އެބައޮތް. އެހެންވެ ޓީމަށް ބިދޭސީ ކުޅުންތެރިން ހޯދުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ ވަރަށް ބޮޑަށް ވެސް. ދެން މި ބަލަމުން ދަނީ ވަރަށް ބޮޑަށް ކުރިން ވެސް ޓީރެކްސްއަށް ކުޅެފަ ތިބި ބޭރު ކުޅުންތެރިންނާ ބޮޑަށް މި ވިސްނަމުން ދަނީ. ދެން ހަމަ ފެންނާނެ މި ގައުމީ މުބާރާތް އިރާދަކުރެއްވިއްޔާ ފެންނާނެ. ދެން އައިސް މި އިންވިޓޭޝަން މުބާރާތުގެ ފެންނާނެ. ނާހިދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނާ ބައިވެރިވެވި. Yeah. އަދި މުބާރާތުގެ ފައިނަލް މެޗް ނިމުމާއެކީގަ ދެން ކުރިއަށް އޮތީ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑުމެން އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނީ ބަންގިއަށް ފަހުގަ 6:05ގަ. އިނާމު ދިނުމުގެ ރަސްމިއްޔާތާއެކީގަ އަޅުގަނޑުމެން މިތަނުން ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބާ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް ވާދަކޮށް، 66 ޕޮއިންޓް 88 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާ ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓްރީ އޮފް ހިއުމަން ރިސޯސަސް، ޔޫތު އެންޑް ސްޕޯޓްސްގެ ޕަރމަނަންޓް ސެކްރެޓަރީ އަލްފާޟިލް މުޙައްމަދު މާހިދު ޝަރީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 8، އަޙްމަދު އަފްޝަން ރަޝާދު. 18 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 8، އަޙްމަދު އަފްޝަން ރަޝާދު. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، މުޙައްމަދު ހުވައިލިދް. ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6 މުޙައްމަދު ޒިލާލް. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 8 އިމްރާން އަޙްމަދު. ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖާޒީ ނަމްބަރު 12 ޢަބްދުﷲ މައުމޫން. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހެމާން. މާނު ދިޔައީތަ؟